ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไตร่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนนักศีลนักบุญตังหลาย ตี้ได้เปิดวิทยุเปิดเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือนในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี ตี๋ 3 ป๋ายมาสักหน้อย ตี๋ 3 อะ บ่าย 3 บ่าย 3 โมงป๋ายสัก 5 นาที ก็มาฟังรายก๋านสารธรรมยามบ่าย ซึ่งปกติแล้วก็จะดำเนินรายก๋านโดยต้านพระครูอภิวัฒนวิกรม และก็ต้านพระครูสุเมธธรรมเสวี ซึ่งเป๋นวันปุธเนาะวันนี้นะ แล้วก็คือจะเปิ้นบ่ได้มาเนาะ วันนี้วันจันทร์ วันก๋านกั๋นเนาะ สุมาเน่อ โอ้ ปี้บ่า เป๋นหยังมาก่อนเด้อ เจ้าลืมผ่อไป ก็เดี๋ยวเปิ้นตึงรายงาน วันนี้เนื่องจากว่าต้านพระครูเปิ้นมีภาระธุระเนาะ บ่สามารถตี้มาจัดรายก๋านได้ ก็เลยมอบหมายถวายเวลามาหื้อตุ๊ลุงได้จัดรายก๋านแตนไปเนาะ ก็มาอู้มาจ๋ากั๋น เพราะว่าอาจ๋ารย์พระครูเปิ้นก็เอาภาระเปิ้นหนัก เจ้าก็อยู่สุดเทอมสักกำเนาะ สุดวันสักกำ ปากั๋นปิ๊กมาในเวลาสัก 8 โมงป๋ายเนาะ ไปตี้อันปุกะ วัดพระพุทธบาทอุดมนำบ่อซาววาเนาะ ก็ฟังรายก๋านเปิ้นถ่ายทอดมาสุดตางเหมือนกั๋นเนาะ มายอบยั้ง มาฉันอาหารเจ๊าตี้เจียงดาว แล้วก็อู้กั๋นมาสุดตางว่า เมื่อแลงเบิดบ่าย 3 ขอนิมนต์ตุ๊ลุงแตนกำเน่อ ตุ๊ลุงก็ไปไหนเนาะ มาเถิงก็อาบน้ำอาบหนองแล้วก็เกียมก๋านเกียมงาน มาเข้ารายก๋านเนาะ ขอบคุณเน่อสถานี เดี๋ยวๆ อ่าน เดี๋ยวๆ ลืมปิดเพลง ลืมปิดเพลง ขอบคุณเน่อน้องเบลเน่อ น้องเบลบอกว่า ตุ๊ลุงลืมปิดเพลงอะ มาเอี้ยนี่คุณเฒ่านะ ปิดละ ปิดละ ขอโต้ษตวยเน่อ ขอโต้ษตวยเน่อ เอา ต๋อนนี้ก็ตุ๊ลุงจะเอิ้นเอ่ยไปตางสถานีวิทยุกั๋นเน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นตังบ้านตังจองเนาะ ฮับเอาสัญญาณรายก๋านธรรมะภาคต๋อนบ่าย 3 โมงเถิง 5 โมงวันนี้นะ ก็มีสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมนำบ่อซาววาเน่อ FM 100.25 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน FM 104.50 เมกะเฮิรตซ์เน่อ สถานีวิทยุชุมชนคนนาน้อย สถานีวิทยุมนต์เสียงธรรมนะ มนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ แล้วก็สถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เน่อ สันป่าตอง ก็ฮับส่งสัญญาณภาคต๋อนบ่ายของวันนี้เนาะ วันนี้ก็มาปบมาปะกั๋น ได้มาตกมาแตนอาจ๋ารย์พระครูเนาะ เมื่อเจ๊านี้ก็ออกรายก๋านตี้เมืองฝาง แล้วเดี๋ยวนี้ต๋อนบ่ายนี่ตุ๊ลุงปิ๊กมาเถิงตี้วัดพระธาตุดอยน้อย ก็จัดรายก๋านอยู่ตี้สถานีห้องส่งของวัดพระธาตุดอยน้อย แต่เจ๊านี้ก็ เมื่อเจ๊านี้ 5 โมงเถิง 7 โมงนี่จัดอยู่ปู๊น โอ้ ห้องส่งเปิ้นน่าฮักกะ ห้องเปิ้นออกตอกดีเฮ้ย ห้องส่งของวัดพระบาทอุดมนะ หลวงป้อเปิ้นก็ไปจัดตี้หั้นไอ้นะ ตุ๊ลุงก็บ่กึ๊ดฝันว่าจะได้ไปนั่งจัดตี้หั้น กับอาจ๋ารย์ต้านพระมหาสมชาติ ชาตะปัญโญเนาะ โดยตุ๊ปี้โจ้นี่ก็คอยควบคุมปรับเสียงหื้อตุ๊ลุง ก็ขอบคุณตุ๊ปี้โจ้ตวยเน่อ อู้ไปอู้มาก็เป๋นเครือญาติปี้น้องเดียวกั๋นเนี่ยนะ ตุ๊ปี้โจ้เปิ้นอยู่แสนต้นหมื่นไปเนาะ อ้าว วันนี้มาปบมาปะกั๋น ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็หยิบเอาธรรมมาเตสน์ เจ๊านี่ก็เตสน์ธรรมไปผูกดู เตสน์ธรรมเมืองฝางออนไลน์มาได้ยินอยู่ก้า ธรรมาลัยโผดโลกดู วันนั้นก็ตุ๊ลุงแก้วเตสน์ไปกำ เจ๊าตุ๊ลุงก็เตสน์ธรรมละไม้เนาะ เตสน์ธรรมละไม้ไปกำ วันนี้ก็จะเตสน์ธรรมโบสถ์เนาะ ศรัทธาญาติโยมตังหลาย ใก้เข้าวัสสาเนาะ เดือน 8 เดือน 9 เปิ้นโบสถ์กั๋น อานิสงส์ในก๋านโบสถ์เป๋นจาใด วันนั้นก็สามเณรเอาหลักปัญโญนั้นเปิ้นเตสน์แล้วกำ แต่ตุ๊ลุงเตสน์ได้นะ บ่ใจ้อธิบายบ่สังอะนะ ก็ฟังกั๋นเมินมาหลายเตื้อละนะ ถ้าจบนั้นก็จะได้เล่านิทานพ่องเนาะ เล่านิทาน วันนั้นไหนๆ ก็มาตกมาแตนเปิ้นเนาะ โอ้ มาก็บ่ได้ เพราะว่าอันอาจ๋ารย์พระครู ต๋ามปกตินี่ต้านพระครูเปิ้นก็อาจจะเข้ารายก๋าน แต่ว่างานเปิ้นหนัก งานเปิ้นหลาย ก็ทำรายงานหลายอย่าง ก็เรื่องวิทยุเนี่ย ศรัทธาเนาะ เรื่องวิทยุนี่แหละ ฉะนั้นก็วันนี้ก็อดฟังตุ๊ลุงไปก่อนเน่อเนาะ วันนี้ก็เอาธรรมในก๋านโบสถ์ก้าเนี่ย มันมีอานิสงส์เต้าใด มันหยังเต้าใดเนาะ เต้าตี้ได้ฟังกั๋นมาหลายเตื้อ ก็ตุ๊ลุงก็มันใก้มือก็หยิบมาเตสน์ไป ต่อจากหั้นก็จะได้เปิดสายต้ายรายก๋าน คือเปิดสายสองช่วงเนาะ เฮาก็ได้ตั๊กตายกั๋นไป ฝนตกหลายพื้นตี้ก้า อย่างใดก็ตางเมืองฝางเนี่ยตกหนักขนาดเน่อ มาตางสายหนตางก็หันน้ำเต้าเลิงๆ ลาง โอ้ ปรากฏว่าฝนก็ได้ตกหนักตกหลายนะ ก็จุ่มเย็นดีเนาะ ตางเฮาก็ตกอยู่พ่องนะ เอาละเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ตุ๊ลุงก็จะเตสน์น้ำเตสน์ธรรม อานิสงส์ในก๋านโบสถ์กั๋นต่อไปเน่อ ตั้งอกตั้งใจ๋ฟังเน่อ ศรัทธาญาติโยมเนาะ ตั้งอกตั้งใจ๋ฟังไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัม เม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม เอกัง สะมะยัง ยังมีสะมะยะกาละคาบนึ่งไส้ ปางเมื่อพระตี้ไหว้ต้านลุงญาณพงสำราญยังจอดอยู่ในยอดอารามอันเศรษฐีใจ๋งามผู้ใหญ่อันมีจื้อไว้ว่า อนาถปิณฑิกัสสะมหาเศรษฐี สร้างแล้วถวายแก่พระมุนีต๋นเลิศแล้วเดียตี้นอกเวียงแก้วสาวัตถี ยามนั้นพระมุนีต๋นเป๋นปิ่นเกล้า จึงปรารภซึ่งเจ้ามหินทกุมารหื้อเป๋นเหตุพระจึงปวัตติเตสนายังธรรมดวงประเสริฐดวงนี้ว่า มาตา ปิตา มิจฉาทิฏฐิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้านาแต่ก่อนเก่า อตีตา ยังมีสามขาป้อแม่ลูก ตุ๊กผานผูกเคืองขีเป๋นมิจฉาทิฏฐิบาปเศร้าบ่มีใจ๋เจื้อคุณแก้วเจ้าตังสามประก๋าน มักกะตำก๋านตังอันบ่งามอยู่ใจ๋ใจ๋ เต้าว่ามีลูกจายคนเดียวนามจ๋าเหลียวบอกเล่าว่ามหินทะเจ้ากุมาร มีใจ๋บานผ่องแผ้ว มีใจ๋เจื้อกุณในกุณแก้วตังสามประก๋านเต้า มีใจ๋บานใค่บวช บวชแล้วลวดป้ำเป็งธรรมนะ ก็ไขกำบอกเล่า เซิ่งป้อแม่เจ้าตังสองว่า ลูกก็มีใจ๋ใค่ป่องใค่บวช ถือผนวชปัพพชา ขออนุญาตวาง ป่อยหื้อลูกน้อยได้ไปบวชแด่เต๊อะ ว่าอั้นแล้ว นางหน่อแก้วผู้เป๋นแม่ใจ๋ยังแว่ ใจ๋ยังข้องแว่เป๋นมิจฉาทิฏฐิ ก็บ่ยินดีป๋งป่อย ส่วนเจ้าหน่อน้อยกุมารนั้นเล่า ก็มีใจ๋ยินโศกเศร้าหมอง ขี้น้ำต๋านองบ่ขาด ก็ข้าวน้ำบ่อาจจะกิ๋น เป๋นอาจินอยู่ใจ๋ๆ นับอันได้ 7 วันก็มีหั้นแลนา ส่วนอันว่านางผู้เป๋นแม่นั้นเล่า ก็หันลูกเต้าหมองขี้ ย้อนศรัทธามีใค่บวชนา มีแม่ก็เลยลวดกล่าวถ้อย ว่าดูราเจ้ายอดซอยสายใจ๋ ก๋านว่าเจ้าใค่ไปบวชนา ก็ไปบวชนั้นเล่า ก็ต๋ามใจ๋ต้าน ก็ต๋ามใจ๋เจ้าเต๊อะเน่อ ว่าอั้นแล้ว เจ้าหน่อแก้วมหินตากุมารก็มีใจ๋บานจมจื้น ยกมือยื่นอัญจุลี แล้วก็จ๋ากำดีต้านต่อ กับนางน้อยหน่อมาตาว่า ขอนาแม่นำไป ขอแม่นำลูกเต้าไปหาครูบาเจ้าอาจ๋ารย์ตี้สถานอาวาส ต๋ามโอกาสอันมีแด่เต๊อะ เมื่อนั้นนางผู้เป๋นแม่นั้นเล่าก็ปาเอานาเจ้าหน่อเนากุมารไปอยู่กับครูบาอาจ๋ารย์ผู้ฉลาด หรือเจ้าอาวาสต๋นมีศีลใส ต้านนาก็มีใจ๋ผายเผื่อแผ่คุณนาแก่ จะสอนหื้อฮู้ตังลุ่มตังดอนเสี้ยงไขว่ เอาใจ๋ใส่สอนอักขระธรรมตังก๋องวินัยนำจุข้อ หื้อว่าหื้อปฏิบัติต่ออย่าขาด อย่าได้ประมาท รักษาสามเณรสิกขาอันประเสริฐหื้อมาบังเกิดในใจ๋ ก๋องศีลใส สื่อ 10 สิ่ง ตังปัจจเวกขณะยิ่งอนันตาและอัจฉมายาตังสี่ จุ่งเรียนหื้อแจ้งถี่ถลัดทอง หื้อฮู้ยังก๋องวิเศษตังบาลีติดก๋องงามปัตปิฎกะตังสามแถมเล่า หื้อหน่อเนาหมั่นกระตำเปียร อดสาร่ำเรียนจัดใจ๋ หื้อหมั่นน้อมไหว้และภาวนาปฏิบัติครูบาอาจ๋ารย์เจ้า หื้อหลับเดิ็กลุกเจ๊า กระตำก๋านด้วยใจ๋บานพร้อมมาพลัม คือได้ตักน้ำและก็ปัดกวาดต๋ามข่วงอาวาสและศาลา ตังกุฏิและอาสนะหื้อดีงาม หื้อปฏิบัติต๋ามจะใจ๋บ่เมินก็จักได้ปัพพจา ส่วนอันว่านางอันนั้นนาหน่อเนา กั๋นว่าครูบาเจ้าสอนปันก็เรียน ส่วนอันว่ากุมารนั้นนาหน่อเนา กั๋นว่าเจ้าครูบาเจ้าสอนปันก็เรียนจุอันอันเสี้ยงไขว่ บ่เว้นไว้อันใด บ่เมินเต้าใดนั้นเล่า ครูบาเจ้าผู้เป๋นอาจ๋ารย์ก็หันเจ้ากุมารน้อยนาถเป๋นผู้ฉลาดกองธรรม ก็กระทำก๋านบวชหื้อเจ้าได้ลวดปัพพชา เป๋นสามเณร สามเณรหน่อเนาว่าแล้ว ก็ครูบาเจ้าต๋นประเสริฐก็ใส่น้ำอันล้ำเลิศเป๋นสี หื้อสวัสดีจื้นจอยว่าเจ้าสามเณรน้อยมหินทะบุญนา ก็มีหั้นแลนา เตียนั้นไปนะ นับตั้งแต่นั้นไปมา อันว่ามาเจ้าสามเณรมหินทะบุญนา ก็บ่ละสาประมาท บ่ละขาดกองวินัย ถือศีลใสบ่เศร้า ปฏิบัติครูบาเจ้าและอาจ๋ารย์ เป๋นนิจจาการจะใจ๋บ่ขาดได้จุวันวันก็มีแลนา ตี้นี้จักวันนาจะเล่าเถิงนางหน่อเนาผู้เป๋นแม่อันตุ๊กข์หนักแก่อนาถา วันนึ่งนั้นนายามเจ๊านางก็เข้าไปป่าเซาหาหลัวเก็บเครื่องครัวหล้าของป่าเปื้อจักไหว้นา เอามาขายกั๋นว่านางได้ของหลายบ่จาก็รีบไหว้นาคืนมา ก็มารอดเฟือไม้เฟยหนาคุ้มใหญ่ นางก็นางนาฏไท้หิวฮอด ก็ยั้งจอดเอาแรงนางจอมแปงยอดซอยก็นอนแล้วก็มาม้อยหลับไปก็มีหั้นแลนา ตัสมิง ขเณ ในขณะนั้นเล่า จายมภิบาลเจ้าต๋นองอาจก็มาหันใส่นางน้อยนาฏนั้นไส้ ก็เข้าไปใก้แล้วก็จ๋าถาม ว่าปกติต๋ามจุวันวันนั้นมานะ มึงนางนั้นนา มึงนางนั้นนา เป๋นคนได้สร้างกุศลนะมากน้อย หรือว่าสร้างบาปถ้อยสังจา นางก็มาจ๋าบอกเล่าตั้งแต่เก๊าสุดปายว่า ข้านี้นาบ่หมายได้สร้างยังบุญกว้างอันใด แล้วก็ว่าอันตี้นั้นจายมภิบาลต๋นองอาจก็มามัดเอานางนาฏ นางนาฏ ว่าจะพร นางนาฏรีบจะพรไปตอดยังนรกลอดต่ำต๋าย ตี้นั้นนางนาฏไท้ก็ได้หันยังเปลวไฟ หันนาแดงกาก็มาใส่ใจ๋ว่าเปลวไฟนั้นนามางามใส เหลืองงามมาสั่งมาเหมือนผ้าเหลืองแต๊สด เมื่อลูกข้าได้บวชวันนั้นแต๊หนอ ตี้นั้นจายมภิบาลก็เอาหนังสือสารเหตุเก่ามาอันหมายจื้อคนหนุ่มเฒ่าหญิงจาย มานั่งอันสร้างบาปหลายเอาไว้ยามอยู่โลกใต้เมืองคน ก็ฮู้ว่านางต๋ามนผู้นี้เล่า สร้างบาปเศร้ากาลีเป๋นมิจฉาทิฏฐิหยาบจ๊า ก็เอาแป้นตบหน้านางนาฏหื้อได้ไม้มาดสามตี๋ แล้วก็เอานางกาลีบาปใบ้สัตว์ลงนรกใหญ่มัวดำ ยามนั้นก็ยังมีดอกบัวคำมาผาเสริฐ ดูงามล้ำเลิศเรืองไลบุออกจากก๋องไฟนั้นเล่า อันใหญ่ขนาดเต้ากงเกวียน มาหลับเอายังแม่สามเณรน้อยนาฏ บ่หื้อได้ไม้มาดนา เครื่องอากา แม้นว่าคนกายานั้นนาหนอ ก็บ่ได้ขดงอสักเส้นนา เหตุว่าเปลวไฟนั้นนา เว้นบ่มากาย จานาโลกตังหลายได้หันก็มาอัศจรรย์แต๊เล่า จึงเอานางหน่อเนาออกจากยังนรกวิบากแล้วไว แล้วก็นำไปสถานตี้นา ตี้นั้นจายมภิบาลต๋นองอาจก็มาถามนางน้อยนาฏผู้เป๋นมิจฉา ว่า กูก็เอาหนังสือมาเล็ง ผ่ออ่านดูจุข้อความในก็เต้าว่านางไปกระตำบาปบ่ได้หาบตางดี เป๋นมิจฉาทิฏฐิหยาบจ๊า จึงเอามึงนางไปตกหม้อนรกกาเปลวไฟ มึงป้อยบ่เป๋นสันใด สักสิ่ง เป๋นนาบุญยิ่งอันใดจา นางนั้นก็มาจ๋าต่อ อันนางได้สร้างมาแต่ไท้ยามเมื่ออยู่โลกใต้เมืองคนนั้นจา สา อิติโย เมื่อนั้นอันว่านางแม่สามเณรน้อยก็มาตอบถ้อยกิริยาว่า ตั๋วแห่งเฮานี้นาแต่ก่อนยามอยู่ในบ่อนเมืองคนนา ก็บ่ได้สร้างกุศลสังสักหยาด ก็ได้ประมาทลาสา เต้าว่ามีปุตตาลูกแก้วอันบวชแล้วเป๋นสามเณร ถือศีลกระตำเปียรใจ๋อยู่เวียงใหญ่สาวัตถีปู๊นแลนาต้านเหย เมื่อนั้นจายมภิบาล จายมราชาก็เอานางคืนมาบ่จามาสู่โลกลาเมืองคน นางก็ฮู้คิงต๋นปิ๊กฟื้นสะดุ้งตื่นจากกำฝัน แล้วก็รีบเร็วปันคืนสู่ยังตี้อยู่เกหะ ก็กล่าวว่าหื้อกับปุตตาหน่อเนาหื้อฮู้เก๊าความใน อันว่าต๋นไปนั้นโสดไปตกนรกโหดอเวจีนั้นแลนา ส่วนอันว่าเจ้ามหินทสามเณรน้อย กึ๊ดคาค่อยในใจ๋ว่า กูได้ทรงศีลใสสมณเพศ ก็มีคุณวิเศษแต๊โสดได้ผายโผดแม่บุญนา กูนี้นาฮู้แล้วว่าควรมาผายโผดป้อแก้วแถมหน หื้อได้ป๊นจากกำทะลนอ่าวไหม้ เปื้อหื้อได้เจยบานอยู่บ่ปอนนานเนิ่นจา บุญแก่กล้าต่อต๋ามนา ก็ได้เถิงอุปสัมปทา ก็ได้เถิงอุปสัมปทากรรมมาเป๋นเจ้าภิกขุเจ้า ว่าทรงศีลใสบ่เศร้าจ๊อยโจทย์ เจ้าก็ยังกึ๊ดโผดยังญาติกา ก็ถือเอาวิปัสสนาไปใจ๋ ด้วยใจ๋ใฝ่ยินดีเฮียนปิฎกะตังสามสิ่ง เฮียนบาลียิ่งสุดปาย กองวัตรหลายจุข้อ ก็ปฏิบัติต่อจูนหนุน มีพุทธคุณเป๋นเก๊า พระธรรมคุณเล่าเป๋นสอง สังฆคุณป่องดวงบานแล ตวัดติงสารก๋านคุณใหญ่ มีเกศาโลมาใฝ่ก็งามนา เมตตาภาวนาต๋ามจะใจ๋ เปื้อหื้อได้เจยบานก็บ่ปอนนานแต๊เล่า ป้อแม่เจ้าตังสองขากำปามาจุจอด ก็ได้มวยมอดวำวาย ก็ได้กลับก๋ายไปเป๋นเปรต ได้ฮับตุ๊กขเวทนา ก็ไปแสวงหายังลูกเต้าเปื้อจักได้ปบมายังเจ้าภิกขุต๋นเป๋นลูก จึงจ๋าผูกกำไปว่า ดูราเจ้าสายใจ๋เหย ลูกเต้า บัดนี้กรรมอันเก่าสร้างไว้เลยมาไล่ มาเลยไล่ราวีหื้อได้เคืองขีเป๋นเปรต ได้ตุ๊กขเวทนา ส่วนเจ้าภิกขุบุญหนาผู้เป๋นลูกก็มีเมตต๋าถูกต๋ามธรรมนะ หื้อต๋นป้อแม่ได้ป๊นจากกรรมอันเป๋นเปรตนะ ออกจากเขตเคืองขีกั๋นละไว้ตี๋ แจ้งแล้วเจ้าว่าต๋นเจ้าภิกขุต๋นแก้วว่ามีผู้มีศีลอาจก็ไปฮับเอาข้าวปิณฑบาตต๋ามกองพระเจ้า เจ้าก็เอาข้าวและน้ำอันเต็มได้จากก๋านฮับบิณฑบาตก็มาถวายครูบา ใส่บาตรแล้วก็หยาดน้ำอุทิศผลไปหายังสองต๋นป้อแม่ อันบุญนั้นก็แผ่ไปรอด ปาเอายอดสองบุญนาได้ไปเกิดเป๋นเตวบุตรเตวดาต๋นประเสริฐในวิมานคำเลิศโขงสวรรค์ก็มีหั้นแลนา ตี้นี้จักจ๋าเถิงอานิสงส์แห่งก๋านบวชก่อนแล จัตตาโร เม อานันทะ ปุคคละ และดูรา มหาอานันทะเถร ปุคคละผู้ใดมีใจ๋ใสแก่กล้า ได้หื้อข้าใจ๊ญิงจายไป ออกไปบวชเป๋นสามเณร จักได้อานิสงส์สี่กับ ถ้าบวชเป๋นเจ้าภิกขุมีอานิสงส์แปดกับกั๋น แลว่าผู้ใดหื้อลูกจายแห่งต๋นออกไปบวชเป๋นสามเณร ก็จักได้อานิสงส์แปดกับกั๋น ว่าไปบวชเป๋นเจ้าภิกขุจักมีอานิสงส์ 16 กับอัน ก็นับว่าหญิงผู้ใดหื้ออนุญาตหื้อสามีกาออกไปบวชเป๋นสามเณร ก็จักได้อานิสงส์ 32 กับกั๋น ไปบวชเป๋นภิกขุเจ้า ก็จักมีอานิสงส์ 64 กับกั๋น แลว่าปุคคละผู้ใดมีใจ๋ใสศรัทธาออกบวชด้วยต๋นเอง ก็จักมีอานิสงส์มากนักหนา อันจักสังขยาบ่ได้ จะเปียบเตียมมาไว้ดังมหาสมุทรสาคร ดังเอาน้ำมหาสมุทรมาเป๋นน้ำหมึกเขียน เอาเขาสิเนรุมาเป๋นปากกา เอาอากาศมาเป๋นใบลาน เอาเตวดาต๋นมีอายุได้ปันปี๋ติ๊บนั้นมาเขียน ก็ยังอานิสงส์แห่งผู้บวชก็บ่อาจจักเสี้ยงได้ ย้อนว่าเตวบุตรต๋นนั้นเสี้ยงอายุไปก่อนแล ตี้นี้จักจ๋าด้วยกัปก่อนแลกั๋น อันว่ากัปนึ่งนั้นนา จักอุปมาดังดอยอันสูงได้ปันโยจนะ ลวงกว้างก็ได้เสมอกั๋น ติสะตัง ติสะตังสี่ กั๋นว่าได้ 100 ปี๋ติ๊บนาหนใน เตวดาก็เอาผ้าอันอ่อนสุขุมาลมากวาดลาดแลเตื้อนึ่ง เมื่อนั้นนา เมื่อใดเจ้าหินก้อนนั้นค่อมไปเปียงดั่งแผ่นดินอันนั้นแล ได้จื้อว่านึ่งกัปนั้นแล ส่วนอันว่าเจ้ามหินทกุมารเถรเขาก็บำเพ็งปารมีธรรมบ่ขาดบ่ประมาทละสา ก็ได้เถิงอรหันตาวิเศษ ดับยังกิเลสภัยมารก็มีประก๋านดังกล่าวมานี้แลนา ปัพพะจะอานิสังสานิ ติตากิริยาอันกล่าวยังธรรม อานิสงส์แห่งก๋านบวชก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สา สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ฟังธรรมจบไปแล้ว อานิสงส์แห่งก๋านบวชเป๋นจาใด ก็ฟังกั๋นจบไป มีในหลายเรื่องเนาะ เรื่องแม่ไปเอาโหลในป่า เอาผักไม้ไส้ คือเซาะหาโหลในป่า มาเถิงเก๊าไม้ใหญ่เก๊าไม้หลวง หยีบหลับไป เนี่ย ปัจจายมภิบาลก็มาปะใส่ หันใส่ก็มัดเอานางไป เอาไปตกหม้อนรกนะ นางก็หันไฟเปลวหม้อนรกก่อนนะ โอ้ย มันยังมาเหลืองเหมือนลูกข้า เหมือนผ้าเหลืองลูกข้าบวชใหม่ล้ำเลยนะ รำลึกนึกเถิงต๋อนนั้นนะ โอ้ เปิ้นจะเอาไปแซดตกหม้อนรก ก็มีดอกบัวเต่ากงเขวนมาฮับไว้นะ ฮับไว้ทุกครั้ง จายมภิบาลก็มาแปลกอกแปลกใจ๋ถามนาง นางก็บ่ได้ทำบุญหยังสักอย่าง เพียงแต่ว่ามีลูก ลูกใจ๋เดียวนะ ฮักในก๋านบวชมาบวชเป๋นสามเณร โอ้ นางก็เลยป๊น ป๊นอันตกหม้อนรกว่าเนี่ย บุญผ้าเหลืองลูกนะ ศรัทธาญาติโยมตังหลายเอ้ย แต่ว่าเดี๋ยวเนี่ย คนตะบวชก็เข็มไป เข็มไป ละอ่อนก็เข็มเนาะ โฮงเฮียนเปิ้นก็ยุบรวมกั๋นเป๋นตี้เป๋นตี้เอี้ย ศรัทธาเนาะ พระสงฆ์องค์เณรอยู่ตังวัดตังวาก็เข็มไป เข็มไป แล้วตี้ลุ่มหายต๋ายจากไปในวันนี้ก็ประชุมเพลิงไปเฮศพเน่อนะ ตุ๊ลุงสิงห์คำ จักกวโร ตี้วัด วัดหนองหอยเก่าปู้นนะ ศรัทธาเนาะ เอี้ย เก๊ามันหาย ป๋ายมันหด ก็เข็มไปเข็มไป จะไปละวัดละวากั๋นเนาะ ศรัทธาเนาะ พระสงฆ์องค์เณรเจ้า ว่าเนาะ ว่าหัน โอ้ย ครูบาสังฆะมาเหลืองหะเหลืองหามเต็มวัดเนาะ ว่านี่เปิ้นทักษิณานุปทาน ตี้วัดพระพุทธบาทอุดมปู้นนะ ของพระครูโอนว่า นิมนต์ครูบาสังฆะเจ้ามาฉันข้าวตี้โฮงฉัน โอ้ เต็มหมดเลยนะ ศรัทธา ลุงก็ไปฉันโดยเปิ้นก็ฮู้จักหน้า ฮู้จักหน้าผากแดนต๋าปู้น ก็ไปฉันข้าวโดยเปิ้นบ่เนาะ เอี้ย ศรัทธาเน่อ อานิสงส์ก๋านบวชนะ ใผมีลูกมีเต้า บวชจุงบวชหยังก็มีอานิสงส์หมดอะนะ ได้อานิสงส์เป๋นกัปเป๋นกัณฑ์ อานิสงส์ 16 กัปนะ 32 กัป เอี้ย 8 กัปเนาะ เป๋นเณร 8 กัป เป๋นตุ๊เจ้า 16 กัป กัปนึ่งเนี่ยเปิ้นอุปมาอุปไมย เหมือนกับหินสีมานี่ กว้างได้ 1,000 วา สูงก็ได้ 1,000 วา 100 ปี๋ติ๊บไหน เตวดาก็เอาผ้าบางอย่างผ้าใยบัวมาลาดในก้ำ ถ้าหลาบได้เรียกว่าผ้า หินสีมามันคอมไปเป่งไปเหมือนหน้ากองใจ๊นะ อันนั้นได้จื้อว่ากัปเนี่ยว่าโด โอ้ จะขนาดไหนเนาะ ศรัทธาเนาะ เนี่ย อานิสงส์ในก๋านบวช ใผมีลูกมีเต้า มีลูกมีหลานเป๋นป้อจายเนาะ อย่างตี้ว่า วันตี้ 8 เมษานี่เน่อ 8 เมษานี่ก็ได้ยินเปิ้นว่าเปิ้นจะบวชกั๋นนะ บวชหมู่ บวชสามเณรภาคฤดูร้อน ตี้วัดครุฑเวฬุวันนะ ปาเอาลูกเอาหลานไปบวชฟรีเน่อ ศรัทธาเน่อ ตี้วัดครุฑเวฬุวัน ตำบลหนองป๋าสวายเนาะ อำเภอบ้านโฮ่ง บวชตึงตุ๊ บวชตึงพระเอ้ยนะ ก็เจิญกั๋นได้เนาะ อ่ะ ต่อไปเอาคติธรรม พุทธิธรรมคนเดิมมาแหมกำเนาะ ในโลกนี้มีอายุวัฒนะสี่อย่างเน่อ อายุวัฒนะสี่อย่างเป๋นยาหยังพ่อง นึ่ง ดื่มน้ำ เนี่ย ศรัทธา สอง นอนหลับ สาม เดิน นะ คือเตียว สี่ แล้วก็ฮ้องเพลงว่ะ โด สี่อย่างนี่นะ เป๋นอายุวัฒนะสี่อย่างนะ กิ๋นน้ำ หรือว่าดื่มน้ำ นอนหลับ เตียว แล้วก็ฮ้องเพลง อันฮ้องเพลง สี่อย่างนี้เป๋นจาใด ตี้สำคัญนะ ตี้สำคัญตี้สุดก็คือ ล้วนบ่มีค่าใจ๊จ่ายหยังสักอย่าง นี่ ดื่มน้ำก็บ่ได้ซื้อ เดี๋ยวนี้ได้ซื้อเนาะ แต่น้ำก๊อกนะบ่ได้ซื้อ ก็ซื้ออยู่ นอนหลับ บางคนนอนบ่หลับเนี่ยนะ แต่ว่าล้วนแล้วแต่เป๋นตี้ว่าบ่ได้ค่าใจ๊จ่ายหยังสักอย่าง น้ำ อันนี้เป๋นพื้นฐานตลอดไปของจีวิตเน่อ คนเฮาขาดน้ำบ่ได้นะหลวงนะ ขาดน้ำบ่ได้ แล้วก็ก๋านนอนหลับก็จัดเป๋นก๋านบำรุงตี้ดีตี้สุดเน่อ นะ บำรุงสายต๋าพ่อง คันเฮาบ่ได้นอนหลับเลยนะ โป๊ะโต้ มันบ่โมนเนาะ ต๋าเหลืองเมืองมืดหมดอะ แล้วก็ก๋านเดินก๋านเตียวนี่เป๋นก๋านออกก๋ำลังตี้ดีตี้สุดนะ เตียวนะ เตียว ออกเดินต๋าเดินตางอย่างมหาสมชาติอะ เปิ้นเตียวนักเดินแข้งทอง บ่ใจ้นักเดินแข้งปองนะ เปิ้นเตียวแต่ แล้วก็ก๋านฮ้องเพลงนี่ ศรัทธาญาติโยมตังหลาย ก๋านฮ้องเพลง ก็เป๋นก๋านบันเทิง และก็ตี้รื่นรมย์ตี้สุด มีอารมณ์สุนทรีเนาะ เหล่านี้ล้วนแล้วแต่เป๋นยาอายุวัฒนะตี้ดีตี้สุดว่า เป๋นก๋านตี้ว่าเฮาบ่ได้แก้ใจ๊จ่ายหยังสักอย่างนะ ก๋านฮ้องเพลงเนาะ ก็ใผตี้ฮ้องเพลงผิวปากเนี่ย เป๋นอารมณ์สุนทรีโดนะ เปิ้นอารมณ์ดีเนี่ย ใผฮ้องเพลงเบาๆ อยู่ในอันลำคอมันก็หื้อนะ เปิ้นใจ๋ดีนะ ก๋านใผเนี่ยหน้าเก๋าเหงาไว้นะ หน้าอย่างโศก อย่างโง่โศก ใผก็บ่ใค่เข้าใก้เนาะ ฉะนั้นก็ อันนี้เป๋นคติธรรมอย่างนึ่งเนาะ นะ เปิ้นมีแหมหน่อย เปิ้นมีแหมหน่อยนึ่งว่า เป๋นกำกลอนกั๋นเนี่ยเนาะ ในบั้นปลายอย่าไขว่คว้าหาความสุขนะ ในบั้นปลายชีวิตนี่อย่าไขว่คว้าหาความสุข ก็คือหยังพ่อง อย่าแบกทุกข์ห่วงลูกหรือห่วงหลาน นี่ ส่งให้เขาเลี้ยงชีวามาช้านาน ทั้งเรื่องงานลูกก็ดี มีเลี้ยงตน เขาได้ดิบได้ดีแล้ว ปิ้นฝั่งปิ้นฟ้าแล้ว ลุงเอ้ย จะไปปิ้นโหงเขาเต๊อะนะ อยากจะเที่ยวที่ไหนไปให้หมด เดี๋ยวนี้ไปแอ่วนักก็บ่ได้เนาะ อันตราย ถ้าอยากหมดเวรกรรมทำกุศลเนี่ย ทำบุญหื้อเจ้ากรรมนายเวรบ่นะลุงเน่อ ช่วยสังคม ช่วยชาติ ประกาศตน อย่าขี้บ่นหรือดุด่า น่ารำคาญ แน่ จะไปปากย้อยนะลุงเน่อ จะไปขี้บ่น จะไปเป๋นคนขี้แซม จะไปเป๋นปุ๋ยเหล็งหื้อเขา เขาจะจังโหนะเน่อ น่ารำคาญว่ะ ของอยากกิน กินให้อิ่ม หาลิ้มรส จิตรันทด ขับร้องเพลง เปล่งประสาน นี่ ดูแลใส่คู่ใจ อยู่กันนาน เยี่ยมลูกหลาน บางคราวก็เข้าที มีเวลาโอกาสก็ไปแอ่วหาลูกหาหลานนี่นะเนาะ ไปเยี่ยมลูกเยี่ยมหลาน ต่างบ้านต่างเมือง เขาไปเป๋นป้ายเป๋นเขยอยู่ไก๋นะ ไปแอ่วหาเขากำเนาะ เนาะ อย่าหาเรื่องเคืองขุ่นให้วุ่นจิต นี่ มองและคิดเชิงบวกจะสุขี สังสรรค์กับเพื่อนบ้างเป็นบางที เพียงเท่านี้สุขแท้หนอ สว เรา จบจะได้เนาะ ขอบคุณเน่อ พุทธิธรรมคนเดิมเนี่ย เปิ้นส่งมา ก็เป๋นภาษิตเน่อ จะได้เนาะ เป๋นภาษิตตี้ดีนะ ตี้ดีตี้สุด ก็ขอขอบคุณตวย มีแถมกำนึ่ง ภาษิตสอนใจ๋ ก๋านหื้อ ก๋านหื้อเนี่ยก็คือหื้อนะ ก๋านหื้อ หื้อหยังพ่อง หื้อสิ่งของ หื้อสิ่งของก้าเป๋นตาน หื้อหยังได้กู้สิ่งกู้อย่าง แล้วก็ก๋านหื้ออภัยเป๋นก๋านหื้อตี้ดีตี้สุด นี่ ก๋านหื้ออภัยนี่ก็คือช่างมันเถอะ เอ้ยนะ ช่างมันเถอะ เอ้ยนะ อภัยมันเห ถ้าใผทำอย่างอี้ได้นะ โอ้ย เป๋นบุญกุศล บางพ่องนี่ อันนี้มันอยู่ในใจ๋อะเนาะ นี่ มันอยู่ในใจ๋อะ มันตึงติดอยู่ในใจ๋หาไหนน่ะ มันลบลายหายสูญบ่ได้ พ่องก็คำอกคำใจ๋อะ ตึมลืมมันนะบ่ะ มันเย้งเฮาครั้งนี้นะ เอ้ยนะ มันบ่ลืม เมื่อว่ายังมีจีวิตอยู่ จงทำดีต่อกั๋นไว้ จะโกรธกั๋นไปทำไม เฮ้อ เป๋นกำกลอนกั๋นนี่ เดี๋ยวก่อนเน่อ เมื่อยังมีชีวิตจงทำดี ผมใจ๋แหละ ต่อกั๋นไว้ จะโกรธกั๋นไปทำไม โกรธแล้วได้อะไรบ้าง ผมใจ๋กลอนตวยนี่ ถ้าโกรธกั๋นจังกั๋นได้หยังไปพ่อง นี่ มันได้หยังสักอย่าง โกรธกั๋นแล้วได้อะไรบ้าง สิ่งใดดี หื้ออภัยต่อกั๋นเห นะ หื้ออภัยก็จ้างมันเต๊อะนะ คนเฮาอายุนึ่งปอ 100 สักคนอะนะ มื้อเฮาก็จากกั๋นไป ลุงเฮอไฟ ลุงรถไฟไปแล้วเนาะ ลุงรถไฟไปแล้ว ก็หื้อกั๋นไปนะ อภัยหื้อกั๋นไป เฮาจะได้บ่ต้องมีภาระติดตั๋ว ต้องแบกตุ๊กข์หาบกำกั๋นไปข้ามภพข้ามชาติ นี่ อย่าได้จองกรรมจองเวร อย่าจะจองเวรจองกรรมซึ่งกั๋นและกั๋น ก๋านหื้ออภัยนั้น ก๋านหื้ออภัยทานนั้น เป๋นมหากุศลอย่างยิ่งใหญ่เน่อ จบ นี่นะ ศรัทธาเนาะ อันเนี้ยเปิ้นว่าฮักกั๋น อภัยหื้อกั๋น หื้อฮักกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง เฮาปี้น้องกั๋นนั้นฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสิ้นเปียง เปิ้นว่านะ กำกลอนนี่ก็มีมาแต่หึงอะ เมินแล้วเนาะ ศรัทธา ฉะนั้นก็ฮักกั๋นแปงกั๋นไว้ อภัยหื้อกั๋นไป นักนิดเบาหน่อย คู่ครองก็ดีนะ บ่าเดี่ยวนี้เกิดก๋านหย่าร้างกั๋นนักขนาดนะ ศรัทธาญาติโยมตังหลาย เพราะหยัง เศรษฐกิจบ่ดีนะ อันใดก็ดีใจ๊ อันใดก็ดีจ่าย รายจ่ายสูง หาเงินบ่เต้าบ่แตน กั๋นเงินบ่มีนั่นนะ ศรัทธา มันผิดกั๋นบ่นะ มันผิดกั๋น ตำเตอก็ อันใดก็ดีใจ๊ เปิ้นมาตวยเอาหนี้พ่องก้า มันเขตโดย ศรัทธาเนาะ มันเขตพ่องซ้ำพ่อง อันนั้นก็ศรัทธาญาติโยม เฮาก็จะไปผิดกั๋นได้ ถนอมน้ำจิตน้ำใจ๋กั๋นไว้ในวัยชรา อยู่กั๋นมันกุ้มเฒ่าเต้าต๋ายนะ เปิ้นว่านะ อยู่จุนยาวชีวังนะ มันมีความตุ๊กข์เหมือนกั๋นหมด ตุ๊กข์ตึงไปนอก ตุ๊กข์ตึงไปใน ไปในก็มีเป๋นบางวัดนะ ตำเตอครูบาเนี่ย โอ้ ว่าหื้อลูกศิษย์ลูกหาก็บ่ได้ มันก็เหมือนครอบครัวครอบครัวนึ่งเนาะ ศรัทธาเนาะ นะ ตังไปในไปนอก ไปในตำเตอมันก็ พระเณรมันก็เป๋นวัยรุ่นเนาะ ศรัทธาเนาะ ตำเตอเฮาว่าหยัง มันใจ้ฟังก็มีนะ มันต่างวัยกั๋นไป อันวัยตุ๊ลุงเขาเนี่ย มันวัยดึกดำบรรพ์ ไดโนเสาร์เต่าล้านปี๋แล้ว เอ้ย มันว่าเอี้ย วัยของเขาเนี่ยมันหยังก็ G7 G8 เนี่ย หยังก็ เฮามันหยังก็ 5G เอี้ย อย่างพระครูว่าน่ะเนาะ ตำเตอมันก็ต่างวัยกั๋นไป มัน ซ้ำวัยเฮาเมื่อก่อนเนี่ย โอ้ เฮาจะลึกลึกเขาเหมือนกั๋นห้วยเนาะ จะลึกลึกเขาอ่ะ เดี๋ยวนี้ก็วัยของเขาเนาะ ก็ป่อยไปต๋ามกรรมกั๋นไปเนาะ ศรัทธาเอ้ย ว่าได้ก็ว่า ว่าบ่ได้ก็แล้วไปเต๊อะเนาะ อย่างลูกหลานเฮาเอ้ยเนาะ ไป มันหยังมาไปแอ่วดีล้ำเหลือ มันหมด เปิ้นว่ามันหมดขอดมันเนี่ยก็หาเนาะ ป๊นขอดมันก็จะเดี้ย มันก็จะเดี้ยนะ อันนี้ก็ฝากฟังไว้ วันนี้เจ้าตุ๊ลุงมาผ่อปฏิทินแต่ โอ้ ตุ๊ลุงก็เป๋นว่าวันนี้วันตี้ 23 วันปุธอะ เจ้าได้ฟังหลวงหนานเนาะ อาคมเตจนา เปิ้นเข้ารายก๋าน วันนี้เป๋นวันลุงเฮอสำเปาไปก๊า เป๋นวันดีเนาะนะ ลุงสำเปาไปก๊านะ เป๋นวันดีเนาะ ซ้ำพ่องก็ว่า เออ ตุ๊ วันปุธเปิ้นยังเสียผีเอ้ยนะ ก็ไปเป๋นหยัง วิ่นกับวันเก่ากองก็เอา ก็มันเสียอยู่หั้นแหล้ว มันเป๋นหยังอะ เปิ้นถามนะ วันปุธเปิ้นยังเสีย บางพ่องเปิ้นวันเสาร์เปิ้นเสียก็มีนะ บางตี้มันเฉพาะถิ่นนะ เฉพาะถิ่น อันนี้ยกวิ่นกับวันเก่ากองนั่นน่ะเนาะ นะ แต่เก่ากองบางตี้บางวัดเปิ้นก็ยังเสียอยู่นะ เพราะหยัง เพราะว่าเปิ้นหาวันชนะยามเนี่ย วันชนะยามก็มีนะ ยามชนะวันนี่กะ บางเตื้อบางทีเนี่ย ศรัทธาเนาะ เปิ้นตุ๊กข์ไร้เข็ญใจ๋ เอาไว้วันนี้ บ่วันน่ะเนาะ อันน่ะ คืนเนี่ยมันเสี้ยงไปเป๋นจาใดบ้าง เดี๋ยวนี้ยังแควนหน่อยเนาะ มันบ่เสี้ยงหลาย ยุคโควิดนี่นะ เอากั๋นแบบย่นย่อนะ เลี้ยงข้าวเลี้ยงน้ำกั๋นก็แบบเลี้ยงแบบข้าวกล่องก้า ข้าวกล่องก็แปงนะเนาะ ศรัทธาเนาะ ซ้ำเตื้อก็ มันก็บ่กุ้ม ปอหอมจางกะ คนจะมาเต้าใดเต้าใดอะเนาะ ซ้ำเตื้อกะมาหลาย คนมาหน้อยอะ มีปัญหาเหมือนกั๋นเนาะ ศรัทธาเนาะ อันนั้นก็วันนี้เป๋นวันดีเนาะ วันมงคลแต๊ๆ ป้อหลวงหนานอาคมเตจนา เปิ้นว่าเป๋นวันลงสำเปาไปก๊าไอ้นะ ดีอย่างใดก็เดี๋ยวเณรหลักเปิ้นถึงบอก เอาอีกกำนึ่งก่อนเนาะ เหลือ 10 นาทีก่อนตุ๊ลุงจะพักเบรกนี่ ตุ๊ลุงก็จะลองเช็คคืนก่อนเนาะ เช็คคืนเช็คสายก่อนนะ กำเดียวก่อน ตักตังไลน์มาก่อนเนาะ โอ้ ขอบคุณเนาะ คุณโยมชื่นใจไพวันจากปางน้ำพุ แต่บึดจะติดต่อตังตุ๊ลุงเซาก่อนเนาะ ตุ๊ลุงเซา ธนกร วางก่อน บึดตุ๊ลุงจะได้ออกรายก๋าน 6 โมงเถิง 2 ทุ่ม ถ้าติดต่อเปิ้นได้ จะหื้อเปิ้นเตถามผ่านไลน์มานะ จะต่อสัญญาณไปตี้ตุ๊ลุงเซา สำนักสงฆ์ปางน้ำถุ ก็เดี๋ยวบึดก็จะติดต่อเปิ้นก่อน คุณแม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เนาะตุ๊ลุง ต่อจากหั้นก็มีโยมปี้ยุพินนะ หรือว่าปี้น้อยหอมมาลา นี่เปิ้นอยู่แม่หยวกนะ ศาลากลางตังไปปุ้นในเมืองเจียงใหม่เนาะ แม่จงดี เชื้อกันทา งานจบแล้วกั๋นเนาะ เก็บโต๊ะเก็บเต็นท์แล้วก้า แม่จงดี ตุ๊ปี้หนุ่ม อันนี้จากวัดฝายหินเนาะ อันนี้ทีมงานถ่ายทอดเสียงนอกสถานตี้ ก็มีนะ ปุญญธัมโม ภิกขุตุ๊อุ้ยเฮาตวยนะ โอ้ อันนี้ก็คนดอยนกยูง เมตตาบารมีธรรมเนาะ หลวงป้อต้านพระครูสันติเจติยากร เกตการามเนาะ คุณโยมกันดาศรีเนตรเนาะ คุณแม่กันดาศรีเนตรฟังอยู่เนาะ นะ แม่จันเรือนใส อันนี้ก็เวียงต้าก๋านเน่อ แม่จันเน่อ แล้วก็คุณโยมจากดงนิมิตรน้ำดิบน้อย นี่ เรือนมูล คุณแม่เรือนมูลตวย ประพันธ์ กันทิยะ มีแล้วกั๋นเนาะ ตักตังไลน์ก็แค่นี้แหละ ต่อไปเปลี่ยนบรรยากาศ เปิดสายสักสี่ห้าสาย แล้วตุ๊ลุงก็จะยอยั้ง เพราะว่าถ้าเป๋นว่าเมื่อตอนนี้นะ เมื่อบ่ายนี้นะ มันยังแควนหน่อย เฮาได้พักยอบยั้ง คือพักครึ่งอะ ยั้งกิ๋นน้ำกิ๋นท่า ก็เดี๋ยวก็มาเข้ารายก๋าน ช่วงตี้สองสุดท้ายนะ ก็จะมาเล่านิทานเนาะ นิทานธรรมะของอาจ๋ารย์ ต้านพระอาจ๋ารย์เจริญ โชติธัมโม ก็เปิ้นมอบหมายถวายหนังสือมา แล้วก็ของอันอี่ปอจากปู๊นตวยเนาะ ตี้โบกก้างเนาะ เอ้า สายแรกมาแล้ว ตางใดจ๊ะ เจริญปอน ก็จ๋าตุ๊ลุง สาวรักษ์ ไชยปราการนะเจ้า โอ้ แม่สาวรักษ์อะ เจ้า นึกว่าตุ๊ลุงบ่ตันออกรายก๋านว่ะ เออ แตนก่ะ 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 เจ้า เปิดมาจั๊บตุ๊ลุงเปิดเพลงพอดี ก็ เจ้า เจ้า ฟังอยู่นะเจ้า โอ้ ขอบคุณหลายๆ เจ้า เด้อ เจ้า ไหว้สาเจ้า โอ้ อันนี้เนี่ย ไชยปราการเนี่ยนะครับ ผอ อีสีอย่างไก๋นะ โตโต้ ไก๋นะจ๊ะ ศรัทธา เจริญปอน สันนาเม็งเจ้า โอ้ ปี้น้องสันนาเม็ง แม่จันหอมอะ ใจ้แล้ว แม่ทัศนี เออ แม่รัชนีเนาะ เจ้า ทัศนี อ๋อ ทัศนีนะ เออ เจ้า อัน แม่ฟังเจ้าละกะ สันนาเม็งเนาะ เออ ฟัง ฟัง ฟังแต่เจ้าละเจ้า เออ สันนาเม็ง ตางมันเข้าไป ไม่ใช่แล้วเจ้า แม่ทัศนีอะเจ้า เออ นะ ถูกแล้วนะ แม่ทัศนีอะ ทัศนี ทัศนี แต่ถูกแล้ว ตุ๊ลุงเขียนแล้วเหรอ เจ้า สันนาเม็ง เจ้า เออ ฝนตกเออ เจ้า แม่ทัศนี ฝนตกก้าตะปู๊นอะ ตกก้า ตก ปอดี ตกแต่ ปอดี คืนนะ เป๋นฝน เออ เป๋นลม เจ้า นี่ละ จุ่มเย็น จุ่มเย็นเนาะ เจ้า แต่ว่าก้านโทรหาเป๋นว่าเทปอะ เออ เออ ว่านี่เป๋นเทปอะ อาจ๋ารย์ต้านพระครูสมุห์วิศวัตร วรกิจจม ว่าตุ๊ลุงว่างแล้ว อันจ้วยงานปู๊นกะ ตี้น้ำบ่อสาวา อ๋อ ปะเนาะ เจ้า อ๋อ ก็เลยบ่ได้ เจ้า จัดรายก๋าน เจ้า เจ้านี่จัดปู๊นนะกะ เจ้า ฮะ เจ้านี่จัดปู๊นนะกะ เจ้านี่จัด อ๋อ เอา เจ้านี่กดบ่ตัน เออ เออ เป๋นหยัง เป๋นหยัง ขอบคุณแม่ทัศนีเนาะ เจ้า เจ้า สันนาเม็ง สันนาเม็ง เจ้า เจริญปอน เจ้า ไหว้สาเจ้า เออ สายต่อไป เจริญปอน ครับ ไหว้สา โอ้ ป้อน้อยบุญปั๋น มโนคร เถิงวัดกี่โมง เถิงวัดกี่โมง เถิงวัดเจ้านี่ก็เต็ง เต็งอะกะ หิมเต็งอะเด้อ โอ้ ดีอะ ดี ดี ได้ยินเสียงตุ๊ลุงออกรายก๋านก็ปลอดภัยดีละ สบายมาก เออ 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 ได้กะ ได้กะ มาด้วยความปลอดภัย ครับผม ครับผม แล้วบ่ได้หัวใหญ่ปะกับน้องตุ๊ลุงเนาะ โอ้ ก็ปี๋หน้าก็ปะกับ หลวงพ่อบอกว่าปี๋หน้าก็จะจัดทำอยู่ ครับผม ครับผม ขอตุ๊ลุงอยู่ดีสบายเน้อ โชคดีมีชัยเน้อ โอ้ ขอบคุณป้อน้อยหลายๆ โธ่ ครับ ไหว้สาครับ ป้อน้อยนี่เปิ้นมาตึงก๋างวันตึงก๋างคืน ฮับสังแถม โอ้ หลายอย่าง แล้วก็ฮอมตานมาแถม ตุ๊ลุงจะติดธรรมเปิ้นก็หลายวันอยู่ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังตุ๊ลุงอยู่เน้อ แม่บัวคำ แม่บัวคำ ตาจางเวียงหนองล่อง แม่บัวคำ ตาจางเวียงหนองล่อง ฟังตุ๊ลุงตั้งแต่เช้ามา ดีกะ ดีกะ เออ ชัดเจนดีเนาะ เจ้า ดีแล้ว ดีแล้ว โอ้ ฝนตกเปื้อ ฝนตกจะหลายเหมือนกั๋นเน้อ เมืองฝางนะ ตกเมื่อคืนแล้วก็อัน ก๋างวันแต่ก็มีก็ ตางเฮาก็ตกหลายเนาะ เออ พอดี มัน ปี๋นี้นี่ฝนมาเจ๊า ยินดีกับแม่บัวคำเน้อ สาธุ สาธุ 0899556506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ แม่ปานี เถิงบ้านละ เออ ตุ๊ลุงเข้าไปก่อนเนาะ เถิงบ้านแล้วเนาะ เจ้าถามตุ๊ลุงจ้ะ โอ้ เถิงบ้านอะ แม่ปรา ตุ๊ลุงมาถามเจ้าว่ามาเถิงบ้านแล้วอะ ปิ้นมุกมันได้ ฮะ ปิ้นมุกมณีจร อันเถิงกี่โมงเจ้า เถิงประมาณหิม 10 หิมเต็งอะ เต็ง เต็งป๋าย เออ เจ้าสันเพลนี่เนาะ เออ เออ ไป เออ สันเพลตี้ปู๊นก่ะ สันเพล สว่า สุมาเด้อ เข้าง่ายควายเด้อ ปอ 10 อ๋อ ปอ 9 โมงป๋าย 10 โมงเด้อ สันเพลตี้นั่น เจียงดาว เจียงดาว อ๋อ ยินดีแต่ มณีจร เป๋นก๋ำลังใจ๋ตุ๊ลุงเน้อ เออ เออ มม เนาะ ขอบคุณด้วยแม่เน้อ สาธุ มม แม่มาวขี้เหล็ก เออ แม่ปานีเนาะ ป้อน้อย ป้อบุญตัน ไหว้สาตุ๊ลุง เออ ป้อบุญตันมาแล้ว ฟังอยู่นะตุ๊ลุงเน้อ ป้า ป้อครูโอนอยู่เน้อ เปิ้นถามหาป้อบุญตันอยู่เน้อ อันนั้นเนาะ ว่าจะถามไปเดี๋ยวเนี่ย ไปเดี๋ยวลูกมันอยู่ มาเต็ดวัดเฮาไปกะ เออ อยู่ตรงวัดพระธาตุดอยน้อยไปแล้วกะ ฮะ อยู่วัดพระธาตุดอยน้อยไปแล้วกะ เออ ไม่ถามมาปูวันนึงกะ เปิ้นก็ถามมาปูวันเหมือนกั๋นนะ เออ ป้อบุญตัน เออ มากาตุ๊ลุง หายกำเปิ้นหล่อนั่นน่ะ นั่นกะ เปิ้นมานอนกลางคืนเหรอ เออ ไหว้สาตุ๊ลุงเน้อ เออ ยินดีอะ สาธุ สาธุ ป้อบุญตันป่าไร่นะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ถึงวัดเรียบร้อยแล้วเนาะ เออ จะรายการแล้วน่ะ เออ เจ้านี่จัดเตรียมห้องส่งตุ๊ปิ๊โจ้ มาเนี่ยเจ้าตุ๊ลุง แม่พันธุ์เนาะ แม่พันธุ์ เจ้า เจ้า มาเนี่ย ป่าบงเวง เออ เมาผ่อ เมาผ่อนักร้องอยู่ วันนั้นก็ตุ๊ลุงก็ว่าแต่ไปถ่ายรูปกู้กับเสรีรุ่งสว่างให้กับแม่ ได้มาให้ก่อน ได้ถ่ายอยู่เน้อตุ๊ลุง นั่นกะ เจ้าได้ถ่ายตั๋วอยู่ อ๋อ เป๋นว่าเปิ้นเป๋นลูกศิษย์ของหลวงพ่อดู ก่อนเปิ้นไปฮ้องเพลงเมืองนอกเปิ้นก็นะ เปิ้นก็ฮ้องเพลงเนาะ อันก่อนก็มีคนทำบุญกับเปิ้นเจ็ดนักอะ ใส่สลุง เต็มสลุงแก เจ้า โอ้ ม่วนดี ดีแล้วกะ ม่วนดีกะ คนก็หลาย เจ้า คนน่ะหลายอยู่ ต๋อนยุคเจ้าชัดก็จัดหลาย เออ เจ้า เออ ต๋อนนั้นตุ๊ลุงเข้ามาให้ก่อนอะ ก็ฟังมาสุดตางแล้ว ฟังป้อครูโอน เป๋นหยัง เดี๋ยวเฮาตึงไว้ปะกั๋น แม่นเนาะ ตุ๊ลุงเนาะ เจ้า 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 ขอบคุณแม่พันธุ์ ฟังตุ๊ลุงอยู่เน้อ สาธุเจ้า เอาน้ำสักสายเนาะ น้ำสักสาย เข้ามาใหม่ เข้ามาใหม่ เน้นหลักแค่ข้าเนี่ย เจ้า เอามาใหม่เด้อ ต๋ามเต้นก็รอบสองเด้อ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงนันท์ชัยวัฒน์ แม่อุ้ยอินก้า เจ้า แม่อุ้ยอิน แม่สาบ เสียงมันชัดเนาะ ฝนตกอะ เออ มันตกโล เออ เสียงมันชัดเลย สุดโลดโลดแล้วเนาะ มันชัด มันชัด เพราะว่ามันอยู่ไก๋เนาะ แต่เมืองก็บ่ตกในปุ้นเนี่ย ตกเมื่อคืนน้อยๆ แต่เนี่ย มันเถิงคิวมันเตอแม่ เจ้า เออ มันเถิงคิวมัน มันมาเถิงเนาะ วันเตอหน่อยก็เนาะ ขนาดฟังชัดนะ โทรมาเถิงจะดีอะนะ เปิ้นอยู่ตี้ชัดแต๊ๆ เปิ้นยังโทรบ่ติดอะ นี่แม่ก็โจคดีก้า แม่อุ้ยอินโจคดีก้า สาธุ เอาต๋ามสาย เอาต๋ามสายสุดท้าย เดี๋ยวยอบยั้งหื้อกำเนาะ เจริญปอน มาส่งค่ะตุ๊ลุง โอ้ แม่คำ แม่คำ โทรเอาเมอะกำ โทรเอาแคปเอาซีดีมา มีละ ได้ละ ได้ละ แม่คำ แม่คำ มาสูง มาสูง เออ มาเถิงวัดก็ประมาณสักหิมเตียง เตียงปายนี่กะ เตียงปายอะ เจ้ามา เจ้าก็มาเถิงเตียงปายเก่าอะ เออ เออ ฟังนักร้องเหียหน่อย เออ ฟังนักร้อง เปิ้นฮ้องเพลงเสียแล้วมันมาเมื่อคืนเนาะ นี่เปิ้นมาวันนี้ก็เลยบ่ได้หันจักกำ มาอีกก่อน เจ้า คนก็หลาย วันนี้คนหลายเริ่มว่าเนาะ หลายเจ้า ก็ครูบาอาจ๋ารย์น่ะ สังฆะก็ 90 ปายกั๋นนะ ดูตี้เปิ้นนิมนต์ 100 นี่กั๋นนะ แล้วก็ได้ 93 93 นี่หว่า 93 เจ้า ตุ๊ลุงเขานี่มุทิตาว่าแล้วเรียบร้อยไปแล้ว แต่ว่าเจ้าหันตุ๊ลุงมาเถิงกี่โมงอะ โอ้ ว่าเนี่ยมาเถิงปู๊นก็ ไปตวยหลวงพ่อเนาะ 9 โมงนี่กะ 9 โมงปายนี่กะ ไปมุทิตา อ๋อ 9 โมงหวา 9 โมงปาย ไปเถิงก็ตานเลยอะ นึกว่าตุ๊ลุงมาต๋อนบ่าย แต่ว่านึกว่ามาเถิงต๋อนบ่าย เออ ปัจจัย อะ เปิ้นมาตั้งแต่ออกวัดไป 6 โมงอะ ออกวัดไป 6 โมงเจ้า แต่ว่าก็นั่งปากประตู๋แล้วหันตุ๊ลุง เออ มาหันกั๋นวันนี้เนาะ เจ้าเอาของมาหื้อเนาะ โถเนา เจ้า โอ้ หลายอย่างอยู่ ก็ขอบคุณเน้อ แม่คำเน้อ เจ้า แม่คำ ปี้น้องไต ปี้น้องไต ไม้สุง ไม้สุงค่า สาธุ สาธุเน้อ ป้าแม่อามเขาก็หลายอยู่กะ แม่อามเขา โอ้ ปี้น้องตางปางป้อยเนาะ เปิ้นก็มากั๋นจัดหลาย เออ ผ่านมาตางบ่อน้ำมันนั่นกะ ไชยปราการ โอ้ วัดอุดมมงคล เออ มาแล้วเนี่ย วัดอุดมมงคล แม่ขี้แม่ขาก็งาม วัดเปิ้นจตุรมุขเนาะ เอาเฮ็ดตะอี้ก่อนนะแม่เนาะ เดี๋ยวก็มาต่อกั๋นนำกำนึ่งเนาะ รอบสอง ตุ๊ลุงยอบยั้งกั๋นเน้อ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย มาปะกั๋นช่วงสองสุดท้ายเนาะ รายก๋านสารธรรมยามบ่าย ตุ๊ลุงก็มาตกมาแตนเปิ้นเนาะ ต๋ามปกติก็จะเป๋นรายก๋านตอบปัญหาตวยอะนะ ต้านพระครูอภิวัฒนวิกรม กับต้านพระครูสุเมธธรรมเสวี ซึ่งเปิ้นก็มาจัดรายก๋าน แต่ว่าวันนี้เปิ้นบ่ว่างเนาะ อาจ๋ารย์พระครูสุเมธธรรมเสวี เปิ้นก็ไปประชุมเพลิงศพของตุ๊ลุงสิงห์คำ จักรวโร ตี้วัดหนองหอยเก่าตวยนะ ก็คงจะเสร็จแล้วเนาะ เสร็จแล้ว 14 นาฬิกา 16 นาฬิกา 4 โมงแล้วนี่นะ ก็บ่สะดวกตี้จะมาจัดรายก๋าน เอาไว้ปุ๊ดหน้าเนาะ เอาไว้ปุ๊ดหน้าก็มาฟังกั๋นใหม่เนาะ เอ้า ศรัทธาญาติโยมตังหลาย เจ้าอาวาสเนี่ยนะ บ่ใจ้ว่าบ่แหมดีเนาะ ภารกิจเปิ้นหนัก เปิ้นก็ไปประชุมกา เปิ้นก็ไป โอ้ สัปปะเนาะ อย่างตุ๊ลุงเนี่ยมันบ่ได้ไปไหนเนี่ย เก้าก้าง ก็บริหารเวลากั๋นไปอะเนาะ ศรัทธาจะไปก๋ายเสียงกั๋นเตอเนาะ โอ้ ก็ฟังกั๋นไป ต๋อนนี้ไป ตุ๊ลุงก็จะได้เล่านิทานสักสองเรื่องนะ สองเรื่อง นิทานจาดกเนี่ยมีจื้อว่า จุลกเศรษฐีชาดกนะ เปิ้นบอกว่า วงเล็บ ปัญญาพารวย นี่เป๋นจะหื้อ อันนี้บางพ่องก็ได้ฟังแล้ว แต่เปิ้นย่นย่อเนาะ เป๋นก๋านเทศน์พิสดาร เอาจะย่นย่อ เอายาวมาสั้นก็ได้ เอาสั้นไปยาวก็ได้ อันนี้เรียกว่าเทศน์แบบพิสดารเนาะ ณ ชีวกรรมพวันนะ อันนี้ก็เป๋นเมืองเมืองนึ่งนะ ชีวิกกรรมพันธ์ หรือว่าเป๋นวัด เป๋นสวนบะโมงนะ อัมพวันเนี่ยก็คือว่าเป๋นโมงนะ เป๋นสวนบะโมงของหมอชีวกะนะ หมอชีวก ใก้กับกรุงราชคฤห์ พระพุทธเจ้าเปิ้นได้ตรัสว่า จุลปันทกนะ เถระบรรลุในสิ่งตี้ตั้งใจ๋ เพราะองค์พระตถาคตมาแล้วหลายจาติ ได้เป๋นพระตถาคตมาแล้วหลายจาติ ก็มีความว่า มีความว่าอย่างอี้เนาะ ศรัทธาเนาะ อตีเต กาเล ในอดีตตี้ผ่านมาเนี่ย พระตถาคตของเฮาเนี่ย เสวยพระชาติเป๋นจุลกะมหาเศรษฐีนะ โอ้ เปิ้นเป๋นมหาเศรษฐีเนาะ จุลกะมหาเศรษฐีนี่มีความสามารถในด้านทำนายนะ คือทำนายทายทัก เปิ้นแบบว่าทำนายหันนิมิตต่างๆ อยู่มาหันวันนึ่งเนาะ เศรษฐีก็เกิดนิมิตเนาะ เศรษฐีก็เกิดนิมิต หันหนูต๋ายอยู่ตี้ก๋างท้องถนนตั๋วนึ่ง หนูนี่มันเป๋นอาหารหยังของหยัง เป๋นแมวเนาะ ท่านเศรษฐีก็บอกว่า จี้แจงเนาะ จี้แจงหื้อกับนายทำนายว่า ถ้าว่าใผผู้ใด ใผผู้ใดได้นำเอาหนูตั๋วนี้นะ ซากหนูตั๋วนี้นะ ตี้มันต๋ายในท้องถนนเนี่ย เอาไปขายหรือเอาไปทำทุน ก็จะทำหื้อฮู้ว่าผู้นั้นก็จะสามารถนำหนูเนี่ยไปหื้อ ไปทำหื้อได้ หื้อมี หื้อร่ำรวยขึ้นมาได้นะ แต่จากหนูตั๋วนึ่งอะนะ ผู้นั้นก็จะประสบความสำเร็จเนาะ นะ ปอเศรษฐีตื่นนอนขึ้นมาแล้วนะ ก็จึงนำนิมิตนั้นไปบอก ทั้งหมดนะ ไปเล่าหื้อกับจุลเตวาสิกนะ ก็คือลูกจ้างเปิ้นน่ะ ลูกจ้างเปิ้นนี่ก็คือคล้ายๆ กับว่าข้าทาสบริวารเปิ้นนะ คนนี้เป๋นคนฮับใจ๊ ฮับใจ๊ของบ้านต้านเศรษฐี เปิ้นเล่าหื้อฟังเนาะ เล่าหื้อคนนี้ฟัง จุลันเตวาสิกนะ จุลเตวาสิกก็คือว่าคนฮับใจ๊เปิ้นนี่นะ ข้าทาสเนี่ย หันว่า เออ เศรษฐีนี่เปิ้นเป๋นคนตี้มีศีลมีธรรม ก็คงจะบ่จุบ่ลายก้า บ่โกหกเฮาก้านี่นะ ตี้เฮาจะได้เอาหนูตั๋วนี้ไปเซาะขาย แล้วเป๋นทุนมาเตื้อน้อยเตื้อน้อย อันนี้เกยเล่านะ ศรัทธา ต้านพระครูก็เกยเล่า แต่มันยาว แต่อันนี้เป๋นพิสดาร มีเส้นมานะ เขาก็จึงเอาซากหนูนั้นไปขายหื้อคนเลี้ยงแมว นี่ ได้สตางค์จากคนเลี้ยงแมวมา ก็เอาไปทำทุนหยังต่อแถมนะ คือว่าหื้อมันงอกเงยขึ้นมา นำเงินนั้นก็เอาไปลงทุนทำงานต่างๆ อาทิว่าท ทำน้ำตาลสดขายพ่องก้าเนี่ย ห้อยพวงมาลัยขายพ่องก้า ไอ้น่ะ โอ้ย ศรัทธาญาติโยมกั๋นไปในเมืองนะ ตุ๊ลุงก็มึนๆ ในเข้าเมืองเนาะ บ้านนอกเข้ากรุง ใก้แล้วว่ารถเปิ้นจอดติดไฟแดงไอ้น่ะหลวง ไอ้เข้าโคบว่ะ ไอ้อันหนุ่มก้ามจังก้าเนี่ย เปิ้นเอามาขายละอ่อน เธอเด้อก็เป๋นวัยรุ่น เป๋นเฮียนหนังสือก็ไหว้เนี่ย ไหว้ ยกมือไหว้ มีแผวใบกระท่อมมาว่ะ เปิ้นเอามาหื้อน่ะ เปิ้นเอามาเกี่ยว เกี่ยวอย่างหมากเนี่ยก้า เปิ้นมาขายโค ขายนม ขายหยังอี้ต่างๆ เธอก็ เปิ้นใค่ฮับก้า โชเฟอร์ใค่ฮับก้า มีสุมโมงก้า เปิ้นเอามาขาย ต๋อนรถติดไฟแดงมันมึนเหมือนกั๋นเนาะ เปิ้นก็ซื้อกั๋น ก็เป๋นก๋านทำบุญไปตวย อีดูละอ่อนเขา เธอก็คนใหญ่พ่องเอ๊ะเนาะ ไอ้เมื่อมีพระเข้าโคบเนี่ยหลวง เออ เข้าโคบนะ ก่อนนี้อะไรเอ่ยใหญ่ที่สุดในโลก เข้าโคบมันถึงแล้ว อะไรเอ่ยที่ใหญ่ที่สุดในโลกน่ะ เข้าโคบอ่ะ ตึงแปลกไปเนาะ เออ อันนี้ถึงไหนอ่ะ นายคนนี้เนาะ ก็คือว่าเป๋นข้าใจ๊ของท่านเศรษฐี ก็เอาซากหนูน่ะไปขาย ขายหื้อเปิ้นเลี้ยงแมว เอาแมวเอาไปกิ๋นหนูอะเนาะ แล้วก็นำเงินนั้นมาลงทุนต่างๆ อาทิเช่นว่าไปทำน้ำตาลขาย พ่องก้าน้ำตาลสดน่ะ น้ำตาลสดขายพ่องก้า ไปห้อยพวงมาลัยขายพ่องก้า แล้วก็อันไปทำหื้อนายจุลเตวาสิกนี่ เริ่มมีจื้อเสียง เริ่มร่ำรวย เงินคำกำแก้วก็ไหลมาเทมาเลย นี่ ปึงแปนท่านเศรษฐีทำนายว่าได้กั๋นเนาะ จากหนูเตื้อเดียวเนี่ยขายมันได้กี่บาท ร่ำรวยมาเตื้อน้อยเตื้อน้อย เอาลงทุนไปอันใดก็ได้ขึ้นมา ได้กำไรงอกเงยขึ้นมา เงินไหลนองทองไหลมาเทมาติ๊กๆ ในอันเปิ้นว่าแต่ในอดีต แต่ในอดีตคนใจ๊ผู้นี้นะ บ่เกยลืมคุณของท่านเศรษฐี คือก่ายเงินคำกำแก้วมาก็ปอตี้จะเป๋นดีมีหังแล้วเนาะ ปอตี้จะเป๋นเศรษฐีย่อมๆ ได้แล้วอีกอะ ก็กึ๊ดเถิงบุญคุณของท่านเศรษฐีตี้เปิ้นบอกไว้ว่าจากหนูตั๋วเดียวนี่ทำหื้อร่ำรวย เขาก็จึงแบ่งเงินนะ จะแบ่งเงินแบ่งคำหื้อกับท่านเศรษฐีกึ่งนึ่งนี่นะ ฝ่ายท่านเศรษฐีก็หันว่าจายผู้นี้นี่เป๋นคนตี้ดี มีคุณธรรม แล้วมีปัญญา มีอันความกตัญญูกตเวทิตาต่อคุณ ยังจะเอาสตางค์มาแบ่งไปกึ่งนึ่งอยู่นี่นะ เพราะว่าจี้หนตางหื้อเปิ้นร่ำรวย แต่ท่านเศรษฐีก็บ่เอา กลับยกลูกสาวหื้อแหมว่านะ ยกลูกสาวหื้อกับจุลเตวาสิก แต่งงานกับลูกสาวของท่านเศรษฐีอย่างมีความสุขเนี่ย ส่วนว่าท่านเศรษฐีนั้นก็ไปออกโบสถ์ จ๋นวาระสุดท้ายของจีวิตก็เสี้ยงจีวิตไป ในกาลต่อมาจุลเตวาสิกเกิดมาเป๋นจุลกะเถระเนาะ ส่วนว่าจุลกะมหาเศรษฐีนั้นก็เกิดมาเป๋นเราตถาคต แล้วก็เรื่องนี้ก็จบลงไป มีข้อคิดนะ ศรัทธาเนาะ เปิ้นว่ามีข้อคิดว่า ผู้มีปัญญาย่อมประสบความสำเร็จ นี่ อันนี้นะ จากสตางค์กี่บาทเนาะ เอาซากหนูไปขายเนาะ แต่มันก็มีเนาะ ศรัทธาญาติโยม มันมีบุญต่อเนื่องนะ เมื่อก่อนนั้นตุ๊ลุงก็เกยเล่าตี้ อะหยังกับพระอานนท์ครับ อะหยังกับสารีบุตรกะ ตี้ว่าเอา พระพุทธเจ้าบอกว่าเอาน้ำโป่เนี่ย เอาน้ำโป่เนี่ยไปเซาะคอน้ำมาไอ้กะ ไปเซาะคอน้ำมา เฮ้อ ลืมปิดกะ ลืมเนาะ ไปเซาะคอน้ำมาแล้วก็ไปเถิงแม่ย่าเฒ่าน่ะ ปวดล้มกองหันพระอานนท์เนี่ย เป๋นฟืนเป๋นไฟอะ ไปขอหื้อก็บ่หื้อ เพราะว่าหยัง เพราะบ่ได้สร้างบุญตวยกั๋น แล้วก็กระเดี่ยวปิ๊กมา บ่ได้หยังมาสักอย่าง พระอานนท์นะ ต๋อนนี้ก็พระสารีบุตร เอาพระพุทธเจ้า เอาพระสารีบุตรไปกำ พระสารีบุตรไปหันย่าเฒ่าเนี่ย ขอน้ำหน่อยเต๊อะ ปุตโต แม่เฒ่านะ กั๋นหันอันพระสารีบุตร ปุตโต กุลีกุจอว่า ปุตโต อันหยังก็เอาหื้อหมด เอาน้ำหื้อตวย แล้วก็เอาของฝาก เป๋นอันของฝากหยังไปหื้อตวยนะ เอาถั่วเน่านี่ไป เอาถั่วเน่านี่มีกำก่อน เอาถั่วเน่าแคบนี่ไป ปรากฏว่าได้มากู้อย่าง พระพุทธเจ้า พระอานนท์ก็เปิ้นก็มามีความสล่างสังกาเยอะและเยอะ เยี่ยมมีบุญต่อกั๋น จาติแล้วปางหลังเปิ้นมีดูศรัทธา จาติแล้วปางหลังนี่มีหนูเนี่ย หนูนี่มันต๋ายนะ ก็คือแม่เฒ่านะ คือจาติก่อนเนี่ยเป๋นหนู หนูว่ากระต่าย ลืมละ หนูว่ากั๋นเนาะ ต๋ายไปแล้ว แล้วก็คือว่าพระอานนท์เนี่ย บิดฮูดัง บีบฮูดังแล้วดีจะขยะแขยงว่า เล็งหนีไป หนีไปจัดไก๋ แล้วก็พระสารีบุตรมาหันใส่ เอาซากศพของหนูนั่นไปเผา ไปเผาอย่างดี ไปเผาอย่างดี เนี่ยก็เลยเกิดมาจาตินี้ก็เลยมันมีบุญต่อเนื่องกั๋นเน่อ ศรัทธาเน่อ ก็เลยว่าจาติแล้วปางหลังนี่มีบุญต่อกั๋น ก็คือพระอานนท์นี่มีความขยะแขยง ต่อซากศพของหนูเนี่ย แต่ว่าพระสารีบุตรขึ้นเอาซากหนูน่ะไปเผา ไปฌาปนกิจอย่างดีเนี่ย มันก็มีบุญต่อกั๋นนะ ศรัทธาญาติโยมเนาะ คนเฮานี่มาปะกั๋นปุ๊บนี่ มีความตี้ว่าต้องเนื้อต้องใจ๋กั๋น กิ๋นตานหยังก็ลุมลามหามโห่เข้ามาอี้นะ มันเป๋นบุญต่อกั๋นโดเนาะ บางพ่องก็หันกั๋นปุ๊บ ก็มีความโขดความเกลียดต่อกั๋นนะ จับหน้าจับต๋านะ ก็คือว่าบ่ได้ทำบุญต่อกั๋นมาอะเนาะ มันมีนะ บางคนเนี่ยขึ้นบนรถมานะ โอ้ หันหมอนี่หน้าจับต๋าเลย หมายความว่าบ่ได้ทำบุญต่อกั๋นนี่กั๋นเนาะ แต่บางคนเนี่ย โอ้ ไปนั่งขี่รถไปเรียบร้อย บอกหื้อกระเป๋า เอาอัน ขออันเอาสตางค์หื้อโดยสารหื้อกับพระคุณเจ้านั้นเน่อ อี้ก็มีนะ ศรัทธาเนาะ เป๋นอย่างอั้น มีแถมเรื่องนึ่งเน่อ ศรัทธาเน่อ มีแถมอยู่นะ อันนี้ก็มีแถมเรื่องนึ่ง นิทานนะกะ นิทาน เป๋นจาใดก็ลองฟังผ่อเน่อ ศรัทธาเน่อ ฟังแก้ง่อมแก้เหงาไป มันก็มีคติเตือนอกเตือนใจ๋ เปิ้นว่า ตันทุลนาลิชาดก ตันทุลนาลิชาดก ก็เปิ้นบอกว่า ตาบอดขายเมือง นี่ ตาบอดขายเมือง มันเป๋นจาใดก็ลองฟังผ่อเน่อ ศรัทธาเน่อ ณ เชตวันมหาวิหาร พระพุทธเจ้าได้ตรัสชาดกเรื่องนี้ หื้อพระโลลุทายี ซึ่งขอคำปรึกษาเรื่องก๋านปกครองหมู่คณะสงฆ์ฟังโดยความว่า ในอดีตนะ พระตถาคตคือพระพุทธเจ้าของเฮาเนี่ย ในอดีตนี้พระตถาคตนี่ทำงานเป๋นเจ้าหน้าตี้ เป๋นเจ้าหน้าตี้หยังก็คือเปิ้นเป๋นเจ้าหน้าตี้ตีตราราคา ตีราคาสินค้านี่ ตีราคาสินค้าหื้อกับพระคลัง คือพระคลังท้องพระโรงของอันพระเจ้าแผ่นดินนี่กั๋นเนาะ ของหลวงเนาะ อย่างซื่อสัตย์ เปิ้นทำงานอย่างซื่อสัตย์นะ แล้วก็เที่ยงตรง บ่มีกดบ่มีเลี้ยวหยังสักอย่างอะนะ เที่ยงตรง ทำหื้อท้องพระคลังก็มีข้าวของเงินคำสัมปติมีนักหนาปะปาน นอกจากนั้นแล้วก็ยังทำหื้อพระเจ้าพรหมทัตนะ พระเจ้าพรหมทัตนี่ก็คือเป๋นพระเจ้าแผ่นดิน บ่สามารถตี้ว่าจะมาโกงสินค้า จะมาโกงสินค้าแล้วก็ขึ้นภาษีหยังต่างๆ ได้นี่ กับอันจาวบ้านได้ แต่มาขึ้นภาษีก็บ่ได้หยังก็ได้ ก็คือมันติดขัดกับอันเจ้าหน้าตี้นะกะเนาะ คือตันทุลสากเศรษฐีเนี่ย นายตี้เปิ้นเป๋นคุมตีตราราคา ตีตราราคาสินค้านะ พระเจ้าพรหมทัตจึงไล่ออกไปว่า นั่น ไปไล่คนดีออกไปเห ออกจากตี้ทำงานนะ ไล่เจ้าหน้าตี้คนเดิมตี้ซื่อสัตย์ซื่อตรงออกจากตี้ทำงาน แล้วก็ไปจ้างเจ้าหน้าตี้ใหม่มาแตน เจ้าหน้าตี้ใหม่นั้นนะ ศรัทธาญาติโยมตังหลายนะ แต่ว่าเจ้าหน้าตี้ใหม่นั้นน่ะ มีหน้าตี้ว่าเหมือนกับคนโง่เขลานะ มันบ่ฮู้หยังสักสิ่งสักอย่างอะ มันแจ๋หน้าตี้ของมันเนาะ อย่างคนตี้มันจ่างเลื่อยไม้ก็เอามาเลื่อยไม้เอ๊ะกะ คนตี้มันจ่างอย่างนึ่งก็เอามาจ่าง คนจ่างไม้แต๊ๆ นะ เป๋นจ่างปูนอะ นะ คนโง่เขลา ขนาดเมืองนึ่งนะ เมืองนึ่งเมืองยังตีตราราคา ยังตีตราราคาเต้ากับราคาข้าวสารกระสอบเดียวอะ ดู มันขนาดไหนอะลูกเนาะ ก็มันบ่ฮู้อี่โหน่อี่เหน่นี่ มันบริหารงานบ่เป๋นน่ะเนาะ ขนาดเมืองตึงเมืองอะ ยังตีราคาเต้ากับราคาข้าวสารกระสอบเดียวอะนะ ทำหื้อ งานต่างๆ เสียหายหมด สุดท้ายพระเจ้าพรหมทัตก็ต้องไล่ออก ไล่เจ้าหน้าตี้คนใหม่นั้นออก แล้วก็เอาเจ้าหน้าตี้คนเก่าตี้ซื่อสัตย์นั้นมาแตน นี่ ในกาลต่อมาก็ปรากฏว่าท้องพระคลังก็เต็มไปด้วยข้าวของเงินคำสัมปติ เพราะว่าได้คนซื่อสัตย์มาบริหารงานเนาะ เจ้าหน้าตี้คนใหม่นั้นเป๋นพระโลลุทายีเถระเนี่ย ส่วนเจ้าหน้าตี้ผู้ตีราคาผู้ซื่อสัตย์นั้นก็คือเราตถาคต นี่จบศรัทธาเนาะ ข้อคิดในเรื่องนี้เปิ้นก็บอกว่า ควรมอบหมายงานหื้อเหมาะสม หื้อเหมาะสมกับความสามารถของแต่ละคนนั่นเองนะ อย่างตุ๊ลุงว่าน่ะ บางคนเนี่ยเปิ้นบ่ฮู้นะ แล้วเอามาเข้างานเนี่ย มันก็จะทำหื้อเสียหายไปติ๊กๆ นะ เพราะว่าเป๋นคนตี้ว่าบ่ฮู้เรื่อง บ่ฮู้เข้าใจ๋อะ คนตี้บ่เก่งคอมเนี่ยเนาะ ศรัทธาเนาะ แล้วเอามาใส่ตี้คอม มันบ่ฮู้เรื่อง อย่างตุ๊ลุงเนี่ยก่ะ บ่ฮู้เรื่องคอม เดี๋ยวจังกะปิดกะเปิดอ่ะ จังกะปิดกะเปิดนั่นแหละ มาเข้าเลิกเข้าเลิกก็บ่จะได้นี่ อินเทอร์เน็ตอันหยังอันใดอันใดน่ะ จำเตอมันดังอะนะ อันพระครูเปิ้นก็โทรมา เปิ้นว่าหยังก็ เปิ้นปิดแล้วเปิดใหม่ก้าเอี้ย แต่ตุ๊ลุงก็บ่จะเข้าใจ๋นี่ ก็มัน แต่ว่าบ่ใค่มีปัญหานะ ของตุ๊ลุงเนี่ยนะ อินเทอร์เน็ตก็แฮง อินเทอร์เน็ตสายโด อินเทอร์เน็ตก็แฮง แล้วก็มันบ่มีปัญหา คือว่าถ้าว่าเปิ้นดังแล้ว ตุ๊ลุงก็จัดไปอันนี้ ก๋านเปิ้นออนไลน์เขาก็ได้ยิน และมีแถมเรื่องนึ่งเนาะ ศรัทธาญาติโยมตังหลาย ในวันนี้ก็ตุ๊ลุงได้มาตกมาแตนเปิ้น ศรัทธา มีก๋านมีงานแต่ละครั้งแต่ละเตื้อ เฮาก็ได้มาตกมาแตนเปิ้นอย่างเอี้ย หมายความว่าเอาธรรมมาเตสน์พ่อง แล้วก็เอานิทานมาเล่าพ่อง ก็ได้รับความอนุเคราะห์เมตตาจากนิทานต่างๆ ของตุ๊ปีเจริญ โชติธัมโม เปิ้นมอบหมายถวายมา จำเตอก็สั้นพ่องยาวพ่อง ก็เอามาแหมเอาพ่องไอ้น่ะเนาะ เอามาขัดเกลาเอาพ่อง แล้วมีแถมเรื่องนึ่ง โอ้ อันนี้มันจะยาวไปหน่อย ศรัทธาเนาะ จะยาวไปหน่อยนึ่งก็บ่เป๋นหยังอะ เทวธรรมชาดกกุมารน้อยเจ้าปัญญา นี่ลองฟังผ่อเน่อ ศรัทธาเน่อ ณ เชตวันวิหารแถมแล้วนะ พระพุทธเจ้าตรัสชาดกเรื่องนี้ เปื้อสอนพระภิกษุ ฮู้จักความปอดี หื้อฮู้จักความปอดีนะ ในเครื่องอุปโภคบริโภคตังหลาย ผู้ตี้มีจิตศรัทธาถวายหื้อ ความว่าเน่อ ศรัทธา ก็มีใจ๋ความว่าในอดีตพระตถาคตของเฮาเนี่ยเสวยพระชาติเป๋นพระโอรส เป๋นพระโอรสของพระเจ้าพรหมปาราณสีเนี่ย มีนามว่ามหิสสาสกุมารเนี่ย มหิสสาสกุมาร มีปี้น้องต่างมารดา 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 พระองค์จื้อว่าจันทกุมาร และก็สุริยกุมาร เออ อันนี้เป๋นปี้กับน้องเน่อ จันทกุมารก็แถมแม่นึ่ง สุริยกุมารก็แถมแม่นึ่งอีกอะนะ ต่างแม่ต่างมารดากั๋น ฮักใคร่ซึ่งกั๋นและกั๋นนะ อย่างมาก อยู่มาวันนึ่งเน่อ จันทกุมาร และก็สุริยกุมารก็เดินหลิ้นไปต๋ามสระน้ำ ไปต๋ามสระน้ำก็มีพายน้ำ พายน้ำนี่มันจะเหือ พายน้ำนี่คล้ายๆ กับยักษ์นะ เป๋นพายน้ำตังลากคนไปกิ๋น ลากมนุษย์ไปกิ๋นในน้ำเว้ย ในสระน้ำนั้นก็มีผีพายน้ำนะ สิงอยู่ พายน้ำต๋นนึ่ง เออ พายน้ำต๋นนี่นะ เป๋นพายน้ำตี้กิ๋นคน แน่ มันกิ๋นคนนะ หากว่ามันเป๋นพายน้ำแม่ญิง หากว่านางตั้งเงื่อนไข หื้อ จะกิ๋นคนนี่นะ มันก็จะตั้งปัญหานะ ตั้งปัญหาแล้วก็ หากว่าใผตอบถูก ตอบถูกเทวธรรมนี้ได้ มันก็บ่กิ๋น ถ้าว่าใผตอบบ่ถูกมันก็จะกิ๋นนี่ก่ะนะ จันทกุมารแล้วก็สุริยกุมารก็ตอบปัญหาเทวธรรม ของนางบ่ได้ เอาแล้ว ต๋อนนี้บ่ได้แล้วยื้อน่ะ หน่อกษัตราตังสอง พระองค์ก็จึงถูกอันพายน้ำหลากลงไปในสระน้ำปู๊น หลากลงไปจะเอาไปกิ๋นแล้ว แล้วก็ฝ่ายโพธิสัตว์เจ้านะ อันนี้เปิ้นเสวยพระชาติเป๋นอันมหิสาสกุมารนี่ เปิ้นน่ะมีความฮู้ มีความสามารถ ก็ฮู้ข่าวว่า ฮู้ข่าวนี้แล้วก็เข้าไปจ้วยอะนะ รีบลุดมาตี้เกิดเหตุ ก็เรียกพายน้ำนั้นขึ้นมาจากสระน้ำนะ พายน้ำนั้นก็ถามปัญหา ท่านตอบได้กา ถ้าท่านตอบบ่ได้ก็ได้กิ๋นตึงสองกุมารนั่นแหละนะ ท่านตอบได้ก็ ถ้าว่ามหิสาสกุมารนี่ ผู้นี้ผู้เป๋นผู้ตี้มักใฝ่ในธรรมะเน่อ เป๋นผู้มีปัญญามักใฝ่ธรรมะ จึงตอบว่าเทวธรรมนั้นก็คือผู้ตี้มีหิริโอตตัปปะ นี่ เทวธรรมนะ ธรรมของเทวดาซะนะ มีหิริโอตตัปปะ คือผู้ฮู้จักละอายต่อบาป แล้วก็เก๋งกั๋วต่อบาป ปออันพายน้ำฟังจบแล้ว ก็เกิดมีสติ นึกได้ โอ้ เฮาลืมสติไป แต่ใค่กิ๋นละอ่อนตึงสอง นางก็เลยป่อยเจ้าโตอัน ป่อยโตของอันจันทกุมาร แล้วก็สุริยกุมารทันทีเนี่ย ในกาลต่อมานี่ซะนะ พายน้ำต๋นนั้นก็คือพระภิกษุผู้บ่ฮู้จักปอนะ พายน้ำนั้นนะ คือเป๋นผู้ภิกษุตี้บ่ฮู้จักปอ ส่วนว่าจันทกุมารแล้วก็สุริยกุมารนั้นก็มาได้แก่สารีบุตรนะ พระสารีบุตรแล้วก็พระอานนท์ แล้วก็มหิสาสกุมารนั้นก็ได้แก่คือเราตถาคตนั่นเอง จบศรัทธา เปิ้นก็มีข้อคิดเหมือนกั๋น ข้อคิดในเรื่องนี้เปิ้นก็บอกว่า ปัญหาต่างๆ ย่อมแก้ได้ด้วยปัญญา จบศรัทธา อันนี้ก็มันจะยาวศรัทธาเนาะ อันนี้มันก็มอกปอหื้อปอดี นิทานของตุ๊ปีอันเจริญเนาะ เปิ้นมอบหมายถวายมาหื้อตุ๊ลุง ก็ได้อ่านไปเนาะ ต๋อนนี้ไปก็เหลือเวลาอยู่ ก็ตุ๊ลุงก็จะได้ประกาศข่าวสารงานบุญสักเล็กสักน้อยเนาะ ศรัทธาเนาะ หน้านี้ก็หน้าตี้เปิ้นจะบวชเณรภาคร้อนกั๋นนะ ก็เลยถือว่าตุ๊ลุงก็อยู่ในสมาชิกของเวฬุวัน 15 ก็มีส่วนร่วมนะ ศรัทธาญาติโยมใผมีลูกมีหลานก็ดีเนาะ ตี้เป๋นป้อจาย ตี้ใค่บวชเป๋นสามเณร ตี้ตุ๊ลุงเตสน์ไปเมื่อเจ๊าน่ะ อานิสงส์แห่งก๋านบวชมีเป๋นอย่างใดพ่อง เปิ้นก็จะบวชภาคร้อนเนาะ บวชเณรหมู่ตี้วัดครุฑเวฬุวัน วัดครุฑเวฬุวันตั้งอยู่ตำบลหนองปลาสวาย อำเภอบ้านโฮ่ง โดยเมตตาบารมีธรรมอาจารย์ ต้านพระอธิการสมหมาย ชุตินทโรนะ พร้อมด้วยคณะสงฆ์เนาะ เปิ้นจะบวช ก็บวชกั๋นฟรีๆ เนาะ ศรัทธาญาติโยมตังหลายนะ ใผมีลูกมีหลานจะไปโกนหัวบวชเณร ก็เป๋นเวลากึ่งเดือนกา 1 เดือนกาเนาะ หื้อมันผ่านวิกฤตตังอันนี้ตวย ตังหลิ้นน้ำหลิ้นสังก็นี่นะเนาะ โอ้ แต่ก่อนนี่หนักเนาะ ศรัทธาญาติโยม สมัยแต่ก่อนนี่ สมัยตี้ สุมาได้เอ่ยจื้อบ่นะ ตี้วัดเหล่าดู่นี่ ค่อมวอดมาเมินเนาะ ตุ๊ลุงก็สร้างจื้อเสียงทหารมานะ ไปโฆษณา โฆษณากับอัน ตังปี้หนานรัฐเขาเนี่ย ปี้รัฐเขา กับไอ้เฮินเขานี่นะ สมัยนั้นนี่เปิ้นบวชแต่ละครั้งนี่เป๋น 200 ป๋ายศรัทธา 200 ป๋ายก็มีนะ ตุ๊ลุงยังจื้ออยู่ โอ้ ติมโข่งแก้วอารามวัดเหล่าดู่เนาะ ตำบลหนองโยงนี่นะ สมัยนั้นนี่ก็ตังปี้หนานมนตรีเนาะ เปิ้นเป๋นตุ๊ลุง ตุ๊ลุงยังจ๋ำฉายา พระอธิการมนตรีสิริจันโท เดี๋ยวนี้เปิ้นก็สึกหาลาเพศไป ก็ยังเป๋นป้อครู นึกเถิงป้อครูอยู่เนาะนะ อยู่ดงหาดนาคเนี่ย ก็ไปอยู่กิ๋นนอนปู๊นหั้นหมดอะศรัทธา ก่อนตี้จะไปกุมข้าวสายนั้นเนาะ บ้านนั้นเนี่ย ตุ๊ลุงก็กับอันปี้หนานเฮิน ไอ้รัฐ ไอ้เฮินเนี่ยก็ไปนี่ ไปโฆษณา โฆษณาไปรอบแล้วก็เอาหนังสือไปบอกหื้ออัน ก่อนเปิ้นมีเสียงต๋ามสายเนาะ เอาไปหื้อกับป้อหลวง ขอป้อหลวงประกาศ โอ้ ตรงผู้ไป ปุดโต้ เปิ้นใส่บาตรกั๋นแน่นหนาเนี่ยศรัทธา ถ้าว่ามันมีหลายเนี่ย เป๋น 100 200 ก็แบ่งหมดอะ แบ่งหมดเป๋น เอาไปตางนั้นพ่อง ตางนี้พ่องเอ๊ะกะนะ โอ้ แล้วก็โบสถ์โลดก็มีเนาะ ตี้เปิ้นโบสถ์ยามสมัยนั้น แล้วก็โลดไป แล้วก็เป๋นครูเป๋นบาก็มี ตุ๊ลุงก็ยังฮู้จักอยู่นะ ไปเป๋นครูอยู่ตางต้นผึ้งก็มีนะ แล้วก็ตี้บ่สิกหาลาผิดก็ยังมีอยู่เนาะ ก็ตุ๊ปี้กำธรเนี่ยดูเนาะ โอ้ ตุ๊ปี้กำธรก็อยู่วัดเหล่าดู่โล แล้วก็ต้านสมุวิทักษ์ สันตจิตโตดูเนาะ ตุ๊ปี้ทักษ์อะ เนี่ย หื้อเหลือสองตุ๋นได้แค่เนาะ ตี้โบสถ์กั๋นอยู่นะ หมู่นั้นก็สิกหาลาผิดไปเนาะ ไปสร้างโลกกั๋นตังนอกตังปาง ก็เป๋นครูเป๋นบากั๋นไปก็มี เนี่ยนะ เพราะนั้นศรัทธาญาติโยมตังหลายเนาะ โครงก๋านนี่เปิ้นก็มีกู้ปี๋กู้ปี๋ บ่าเดี่ยวนี้เฮาก็มีหลายปี๋อะนะ ตี้เฮาบ่ได้โบสถ์กั๋นนะ แต่มันโบสถ์หมู่โบสถ์นักนี่ มันใค่มี 2 ปี๋มานี่นี่ มีคนมาโบสถ์แล้วมีคนมาเสริม มีละอ่อนมาเสริม อยู่ในโฮงเฮียนตุ๊พระนะ ม.1 เนี่ย มันใค่มีแล้วนะศรัทธา เออ แล้วละอ่อนนักเรียนตี้อยู่โฮงเฮียนพระ โฮงเฮียนตุ๊พระนี่นะ ก็น้อยไป น้อยไป เป๋นตี้น่าอันอินดูเนาะ อินดูโฮงหามโฮงเฮียน แล้วก็เป๋นตี้น่าอันอินดู ตี้ว่าเฮามีลูกมีหลานก็บ่ได้มาโบสถ์เนี่ย แล้วก็มันก็จะห่างจะเหินไป ก็ดีตี้ว่าคณะสงฆ์ในตำบลหนองป๋าสวาย ก็โดยมีต้านเจ้าคณะตำบลก็ดี ตังต้านเจ้าอาวาสทุกวัดก็ดี โดยเมตตาบารมีธรรม อาจ๋ารย์ต้านพระอธิการสมหมาย ชุตินทโรเนาะ เจ้าอาวาสวัดครุฑเวฬุวันเนี่ย เปิ้นก็ยินดีต้อนฮับเน่อ แล้วลูกศิษย์ลูกหาเปิ้นก็นักหนา วัดครุฑเวฬุวันนี่ เปิ้นก็จะโบสถ์กั๋นวันตี้ 8 นะศรัทธา 8 เมษายนนะเนาะ ได้ยินเปิ้นประกาศ แจ้ง ว.8 มาวันตี้ 8 เมษาเนาะ ก็ไปกิ๋นไปตาน ไป ไปฮับเป๋นเจ้าภาพน้ำปานะกา ฮับเป๋นตุนเป๋นตุนกา อี้ก็ได้นะ ฮับข้าวตุ้มตอนเจ๊ากา อี้นะเนาะ ก็มันจะหลายเนาะศรัทธา ไปฮับกั๋นเป๋นเจ้าภาพกั๋นนะ สำหรับพระอธิการสมหมาย ชุตินทโรนี่ เปิ้นก็เป๋นพระนักเทศน์ตวยเน่อศรัทธาเน่อ เป๋นพระนักเทศน์ เทศน์ธรรมมหาจาตุ เวสสันดรจาดก ธรรมมันมหาราชกา จูจกกา เสียงเปิ้นใหญ่เน่อศรัทธา เคิงดังก็เป๋นดังหมดแหละ โอ้ ก็เปิ้นเอากาบไว้นะ โอ้ ลำโพงจ๋นสั่นก่อนๆ เสียงเปิ้นดังดี อันนั้นก็เจิญเน่อศรัทธาเนาะ ก็เลยประกาศแจ้ง ว.8 หื้อกับศรัทธาญาติโยมตังหลาย เวฬุวัน 01 เปิ้นก็ตึงประกาศดูเนาะ ตางวิทยุ ว.2 ว.8 ขอบคุณเน่อ แต่เจ๊านี้ก็มีศรัทธาตี้เปิ้นโทรมาหลังไมค์เนาะ แม่พลอย สีถ้อยเขาก้านี่ หลายๆ ท่านตี้โทรมาหลังไมค์ เจ๊าก่อนหน้านั้นก็มีแม่สวรักษ์ แม่สวรักษ์นี่อยู่ชัยปราการนะ อยู่ชัยปราการ คุณแม่ทัศนี อันนี้ก็อยู่สันนาเม็ง สันนาเม็งนี่ก็สันทรายกั๋นเนาะ ดอยสะเก็ดอะ แหม ลืมไปละ แล้วก็ป้อน้อยบุญปัน มโนคร ป้อน้อยบุญปันเปิ้นก็ถวายของหื้อตุ๊ลุงเขากู้ตุ๋นน่ะนะ ตี้ไปทำบุญว่านะ เอ้า เปิ้นกลางคืนเปิ้นก็มา กลางวันเปิ้น เมื่อ 2 วัน วันนี้ก็ไปสืบจะตาด้วยนะ ป้อน้อยบุญปัน แล้วก็แม่บัวคำ ตาจ้าง แม่ปราณี มณีจร มม แม่เมาขี้เหล็ก แล้วก็ป้อบุญตัน ป่าไร่นะ ป้อครูโอนถามหาเน่อ เปิ้นซี้กั๋นน่ะนะ ป้อครูโอนถามหาอยู่ แล้วก็แม่พันธุ์ ป่าบงเวงตวย แล้วก็แม่อุ้ยอิน แม่สาบสะเมิง แล้วก็แม่คำ ปี้น้องใต้ เปิ้นก็เอาถั่วเน่าพ่องก้านี่ ฝากตุ๊ลุงมา แล้วก็เอาหื้ออาจ๋ารย์พระครูตวย เป๋นของฝากเนาะ แล้วก็ขอบคุณเน่อ ตางเจ้าสมณะศรัทธาตุ๊ปี้โจ้ก็ดีนะ เปิ้นถวายก๋านต้อนฮับ แล้วก็ตางตุ๊ปี้เลินเขานี่ ถวายก๋านต้อนฮับตี้หลับตี้นอน จัดดีอะนะ ไปนอนแจ้นบุญปู้นน่ะ มีแอร์เรียบร้อย แต่มันเปิดแอร์บ่แหละนะ เปิดพัดลมก็ปอละ ฝนตกสี่ๆ คืนนึงอะ แล้วกลางวันคืนเป่งไป เป่งไป เป่งไปอีกอะนะ แล้วก็ในวันตี้ 25 นี่มีไหนก็ฮะ เจ้าเมื่อหนังได้ฮับแจ้งตอนใด วันตี้ 25 25 นี่มีไหน แล้วก็เอิ้นไปตังปี้น้องตังปู้นตวยเน่อ ป้อเมือง ป้อเมือง ป้อเมืองนี่เปิ้นก็ติดต๋ามฟังตลอด เปิ้นอยู่ปู๊น อยู่บ้านค่ายปู๊น ป้อเมืองยะถาทงนี่นะ ก่อนจะมาก็โทรว่า เดินตางปลอดภัยเน่อตุ๊ ก็เหมือนกั๋นนะ หลายๆ ท่านเปิ้นก็มาส่งตี้รถ ว่าเดินตางปลอดภัยเน่อ ก็มากั๋นแบบสบายๆ ก็มาเถิงตี้อันเจียงดาวก็มาฉัน ฉันเพลก็บ่ใจ้ ฉันงายก็บ่ใจ้ มากึ่งก๋างหังมะเนี่ยนะ เพราะว่าอาจ๋ารย์เปิ้นก็มีภาระหน้าตี้ตี้จะต้องมาทำรายงานหลายอย่าง ก็เกี่ยวกับสถานีวิทยุเนี่ย ศรัทธาญาติโยมตังหลายนะ ก่อนตี้มันจะหมดเวลาเนี่ยนะ กั๋นหมดเวลากั๋นเปิ้น เปิ้นช็อตไปก็ดี บ่ได้ฟังก็โหยหาเนี่ย ศรัทธาเนาะ หรือวันเดียวคืนเดียวเนี่ย บ่ได้ยินก็โทรมาโหนในนี้เนาะ กับครูบาอาจ๋ารย์ปู๊นนะ แต่ตุ๊ลุงนี่ก็อันเนาะนะ ตุ๊ลุงก็ธรรมดาเนี่ย ว่าเวลาเปิ้นหื้อแตนก็แตนไป ศรัทธาเนาะ แล้วก็เมื่อค่ำทำบุญทำเน่อ เมื่อค่ำบุญนี่ก็จะลองโทรไปถามตุ๊ลุงเซาก่อน มีผู้ติดต๋ามฟังหลายวะ เปิ้นติดต๋ามตัณหาสามเหง้าก็โมนนี่เนาะ คันถ้าเปิ้นพร้อมก็จะได้ต่อสัญญาณ ต่อสัญญาณไปตี้วัดปางน้ำถุ หื้อตุ๊ลุงเซา เปิ้นได้เตสน์น้ำเตสน์ธรรมมรดกปื้นเมือง หื้อกับศรัทธาได้ฟังกั๋นเนาะ เพราะว่าวันปุธนี่ก็เป๋นรายก๋านตุ๊ลุงโดยตรง แต่มันจะไปไก๋นะ มันจะไปตางเวียงป่าเป้านี่ มีสองสถานี คือแม่ขจารย์โมเดิร์นเรดิโอ ตางเวียงป่าเป้า แล้วก็ตางพี้ก็โซนใต้เฮานะกะ ตางบ้านนั้น ตางห้วยตองสักเนาะ อันนั้นก็อดถ้าดาฟังกั๋นเน่อ ก็เปิ้นจะเป๋นจะใดบ่ฮู้เน่อ เปิ้นจะพร้อมหรือไม่ก็บ่ฮู้ ขอบคุณแม่จันสมโตย โบกก้าง แล้วก็โยมสุมาลีใจตา ตักมาตังหลาย แล้วก็แม่ชื่นใจ อันนี้เจ้าแล้วกั๋นเนาะ แล้วก็กลุ่มผู้ฟัง อันนี้กลุ่มนี้เปิ้น กลุ่มวิทยุน่ะ ตี้เปิ้นฟังเนาะ ตักมาตังหลายก็ เจ้าตักแล้วกำ ตังหลายก็เข้ามาใหม่นี่ก็มีอยู่ ศรัทธาเจ้ามี ท่านมหาสมชาติ เปิ้นก็ปิ๊กแต่เน่อ ท่านมหาสมชาติก็นอนหำคืนอยู่นะ เพราะว่าผูกกับวัดใดว่าเปิ้นจะเอาคอมหยังมาส่งหื้อตางท่านพระครู คือเปิ้นถ่ายทอดจ๋นจบรายก๋านนี่กะ แต่ตุ๊ลุงเข้ามาก่อนนะ แล้วก็มีคุณแม่ศรีดาจากเวียงป่าเป้าโตย จินดามณี จินดามณีโชติโตยเนาะ แม่คำแดงคลองมี แม่คำแดงฟังอยู่ ว่าก็ปะกั๋นน่ะเนาะ แม่คำแดง เปิ้นอยู่เมืองฝางน่ะ นะ ได้มาตักตายแล้วก็ได้มาฮ่อมบุญโตย ฮ่อมกาอินเทอร์เน็ตก็บ่ได้อ่านเตื้อเนาะ ศรัทธาเนาะ ยังบ่ได้อ่านเตื้อ กั๋นแต่อ่านนี่ก็แต่อ่านตอนเจ๊า แต่ว่าตอนนี้เนี่ยเปิ้นฟังกั๋นหลายเนาะ ซะโดยก็เจ้าภาพเปิ้นบ่ได้ยินสักกำเลยกะ ก็เลยมาอ่านตอนเจ๊าเนาะ เอาละเนาะ ตอนนี้ตุ๊ลุงก็จะเปลี่ยนบรรยากาศอีกกำนึ่งก่อน ตุ๊ลุงก็จะอันเปิดสายหื้อศรัทธาได้โทรกั๋นเข้ามาเนาะ ช่วงสุดท้ายเนาะ ศรัทธาเนาะ เจ้าขอบคุณน้องเบลเด้อ โทรมาหน้าไมค์ โทรมาบอก เจริญปอน เข้ามาใหม่เด้อ ตุ๊ลุงจะเย็นอย่างมันนะ เจริญปอน กราบไหว้สาครับหลวงลุง อ๋อ สามเณรเอารัก ปัญโญนันท์ นิมนต์เลยครับ ครับ คนเฮานี่ถ้าทำบุญ บ่ได้ทำบุญร่วมกั๋น มันก็ยาก อย่างเฮาไปปะเนาะ บางคนนี่เฮาอู้เล่นกั๋นได้อะ ครับ บางคนนี่ บางทีก็อู้ทำนองเดียวกั๋นนะ เนี่ย บางคนอู้ทำนองเดียวกั๋น บ่ชอบ แต่ว่ามันจับใส่บางคนเนี่ย ก็เล่นอย่างเฮานะ ก็คือสู้ เนี่ย มันจะเป๋นอย่างอี้เนาะ มันเกี่ยวกับก๋านทำบุญแล้วมันต้องจะต๋ากั๋นจะได้บอกว่า ได้กะ ได้กะ ครับ ครับ ขออนุญาตเน่อ เอ่ยนามเปิ้นหน่อย สมัยก่อนอย่าง ครับ ป้อจันทร์นะโพน ป้อจันทร์นะโพนกับหลวงปู่ครูบาสุรินทร์เนาะ คนอื่นไปเล่นบ่ได้สักกำอะ แต่ถ้าป้อจันทร์นะโพนไปว่า อู้อย่างใดก็ได้ เนาะ อย่า มันขนเกยกั๋นเนาะ ครับ บางคนประเกียดเนี่ย คนอื่นหลอน เอากำเดียวกั๋นนะ กำเดียวได้เรื่องละ ครับ จะใดก็เป๋นก๋ำลังใจ๋หลวงลุงนักๆ เน่อ อานิสงส์บวช เอ๊ะ ธรรมผูกนี้มาแหมตำรานึ่งเนาะครับเนาะ เอาแหมตำรานะ ว่าจะใด ว่าเลย อ๋อ แหม โอ้ มันใช่ ว่า บ่าเดี่ยวมันยาวอย่างตี้ผมจั้งว่ากู้เตื้อ ตำราอันผูกตี้ผมจั้งว่ากู้เตื้อ ครับ อันนี้มาแหมแนวนึ่ง เปิ้นเขียนมาแถมแนวนึ่ง มันคล้ายๆ กั๋นนะ มันละไม้ละไม้กั๋น ครับ มันจะละไม้กั๋น มันจะเปลี่ยนกั๋นไปน้อยๆ ตี้ผมเขาเฮียนนี่ ผมเฮียนฉบับเก่าตี้ผมจะเอามาเตศน์กู้เตื้อ อันนี้เปิ้นแต่งสำนวนขึ้นมา เปิ้นพิมพ์ขึ้นมาแถมใหม่ ครับ มันมีหลายๆ ผูกนะ ธรรมบ่าเดี่ยวเนี่ย มันมีหลายๆ ผูกตี้เปิ้นเขียน เปิ้นพิมพ์ขึ้นมา มันบ่เหมือนอันเก่า มันก็ศิษย์ต่างครูอาจ๋ารย์ต่างวัดเนาะครับเนาะ แม่นน่ะ แม่นน่ะ วันนี้ได้ยินหลวงลุงมาก็ยินดีอะครับเนาะ วันนี้นะปลอดภัยกั๋นเนาะครับเนาะ เดินทางปลอดภัยวันนี้ ครับ ช่วงนี้ก็ถ้าจะได้ ผมจะขอฝากหลวงลุง ครับ ถ้าเป๋นช่วงผมแตนผมไปก่อนนะครับเนาะ ขอนิมนต์แตนผมไปก่อน ก็อี้กะ เฮาก็อู้ตวยกั๋นไปอี้กะ เวลาเฮาก็เหมือนกับเฮาปบปะกั๋น ศรัทธาก็ได้ยินเสียงก็ตึงดีใจ๋แล้ว ครับผม ขอบคุณเน้นหลักนักๆ เนาะ ครับ ก็เติงหาทุกท่านนะครับ โอ้ ขอบคุณครับ สาธุ ไหว้สาครับ ก็เหมือนกับว่าเปิ้นก็ได้มาออกรายการเหมือนกั๋นนะ เจริญปอน เจ้า ไหว้สาเจ้าท่านเณร โอ้ ติ๊กไปเถิงวัดกี่โมงเจ้า เจ้ามาเถิงก่อนนี่ก็หิมเตียงอันนี้ โอ้ แม่จันทร์ศรี ฉันเพลแถวเจียงดาวเนี่ยเนาะ เจียงดาวไปฉันเพลหั่นน่ะ อันแม่จันทร์ศรีได้หยังคืนแล้วเนี่ย ได้รางวัลเนาะ แจ่งหัวลิน ฟังเจ้าแล้วเนาะ แม่จันทร์ศรี เจ้า ดักปะนี่ ยินดีนักๆ เด้อ หันคืนได้ หันกั๋นถี่ได้ สาธุ สาธุ เปิ้นก็ได้รางวัลนะ แม่จันทร์ศรีอะ อ้าว 089-955-6506 เจริญปอน ยายพร เจ้า ยายพร นมัสการเจ้า เจริญพร ฝนตกเหรอ ร้องวัวแดง ตกอาจ๋ารย์ ร้องวัวแดง เจ้า มาจอดเนี่ย ตกหนักอะ ตก ตกว่าแล้วกะ ตกคืนแล้วนะกะ ฝนตกเลย เจ้าฝนตกอะ นอกจ้ะ นอกบ่ายโมงบ่ายสองเนี่ยจ้ะ ฟังชัดเจนดีเนาะ ฟังชัดเจนดีเนาะ ร้องวัวแดงสันก๋ำแปงเจียงใหม่ ยายพร ฟังไปเน่อ อ้าว ยินดีเน่อ ยายพรเน่อ ติดแล้วก็ดีใจ๋แล้วนะ โล่งใจ๋แล้ว ยายพร ร้องวัวแดง เจริญปอน 089-955-6506 อ้าว ว่ามา เจริญปอน ตัดปุ๊ดไปแล้วกะ ฮัลโหล เข้ามาใหม่เน่อ เข้ามาใหม่เน่อ ตุ๊ลุงใหญ่ๆ มันนะ เข้ามาใหม่ 089-955-6506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ตะคืนบ่ได้ไปสักกำ เขามาฮับ แม่ระดาเขามาดึกเลยบ่ได้ไป แม่ วันนี้แม่ระดา เจ้า แม่หยังเนี่ย วันนี้แม่ระดา แม่ระดาติ๊กละ แม่ ติ๊กทีเนี่ยก็ปิ๊กอะ พอหาตุ๊ลุงก็บ่หัน ถ้าพระครูก็บ่หัน เปิ้นยังลงมาอีกว่ะ แม่ขันแก้ว แต่ว่าเปิ้นปิ๊กอยู่แล้ว แม่ขันแก้วเนาะ แม่ขันแก้วป่าแดง เจ้า แม่ขันแก้วป่าแดงเจ้า อ๋อ เปิ้นปิ๊กเจ้าภาพ กระโจมสืบชะตาหลวงพ่อเหรอ แม่ระดาปิ๊กมาแล้วเนาะ เจ้า ปิ๊กแล้วเจ้า โอ้ เดียกะ เดียก แต่ไปกิ๋นพระตาเดินก็ดีใจ๋แล้ว แม่ขันแก้วเอ้ย เจ้า เจ้าก็แม่จันฟองก็ไปก็ปะกั๋นสักกำ เปิ้นโทรมากำลุ่นนี่ แม่จันฟอง หกสิบ แม่จันฟอง เปิ้นไปเอาเหลน เปิ้นไปฮับเหลน ไปสืบชะตาตวย ฮับเหลนตวย เจ้า ก็ไปเมื่อไงนี่ก็ไปสืบชะตานะก็บอก นั่น แม่ระดาว่าตุ๊ลุงก็บ่หัน อาจ๋ารย์ก็บ่หันนี่เนาะ ตึงบอกในรายการแล้วล่ะ วันนี้ก็กิ๋นข้าวงายแล้วจะต้องปิ๊กเอียกะ ได้ปิ๊กไว้ก่อนเนาะ แล้วตี้ปากตางก็ตกว่ะตุ๊ลุง ต๋อนนี้ก็ตกอยู่นะ แต่ตกหนัก ตกหนัก หมดแต่ก็น้ำก็เต้าอยู่นะ มันเฮามากำลัง เดี๋ยวนี้มืดไปหำแล้วนะ ถ้าอยู่ตกอยู่จ้าคืนเนี่ย เจ้า ขอบคุณแม่ขันแก้วหลายๆ เด้อ เจ้า กราบไหว้สานะเจ้า สาธุ สาธุ รายจื่อเนี่ยก็พวกนั้นเด้อ ต๋อนเจ๊าบ่ได้ประกาศเจ้าได้หมดเด้อเนาะ เจริญปอน เจริญปอน ครับ แม่ ไหว้สาเจ้า แม่อยู่ไหน เจ้า อยู่ไหน เอาเลยเน่อตุ๊ลุงเน่อ เจ้าเย็น แม่อยู่ไหน ฮะ อยู่ไหน เจ้า แม่คำแดง แม่คำแดงกะ แม่ศรีพันธ์ บอกมาเลย มันคนหลายเนาะ แม่ศรีพันธ์ ห้วยโจ้อะ แฟนคลับตุ๊ลุงนักกั๋นเนาะ ห้วยโจ้กะ หยังก่อ แม่โจ้ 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 สันทราย แม่โจ้สันทราย ก็จะติดต๋ามฟังตลอดเลยนะ โอ้ ขอบคุณหลายๆ เน่อ แม่ศรีพันธ์เน่อ แม่ศรีพันธ์ แม่โจ้ ชอบฟัง มันสบายใจ๋ อ่ะ ก็ฟังไปเนาะ นั่นแหละ ฟังไป มันอยู่คนเดียวเนาะ วันค่ำคืนรุ่ง ก็บอกว่าจะยังเนี่ย ครูบาอาจ๋ารย์ก็หลาย ก็หลายตุ๊นหลายองค์ตี้เปิ้นมาเตสน์น้ำเตสน์ธรรมเนี่ยกะ ฟัง ก็ฟังทุกต๋อนทุกองค์เลยเจ้า กายธรรมก็ฟังเพลง กายเพลงก็ฟังธรรม เนาะ ม่วนไป ม่วนอกม่วนใจ๋ บันเทิงในธรรมเน่อ ยินดีเน่อแม่ศรีพันธ์เน่อ สาธุ 0899556506 เจริญปอน ครับผม ไหว้สาครับตุ๊ลุง ตังใด ฮะ ครับผม ตุ๊ลุงโป่งครับ โอ้ ตุ๊ปี้โอมกะ ครับผม โอ้ ไหว้สา ไหว้สา ตุ๊ปี้ ครับ ตุ๊ปี้โอม ชัดเจนดีครับตุ๊ลุง ชัดเจนดีเนาะ ครับผม เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะครับ โอ้ ดีแล้ว ดีแล้ว เวฬุวัน 07 ครับผม อันโบสถ์นี่แน่นอนอะเนาะ ครับ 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 บึดจะเสกวอร์มรูมน่ะอยู่ 2 วันอะ บึดก่อนเนาะ อ๋อ ครับ คืนบึด 8 โมง แต่ว่าฝนตกฟ้าฮ้องนี่นะ ครับผม ครับ เรียนเชิญครับผม น่าจะวัดทุ่งโป่ง ครับผม ครับ ขอบคุณเน่อ สาธุ สาธุ อันนี้ก็ตุ๊หลานเน่อ เปิ้นใฝ่ในธรรม เปิ้นฟังรายก๋านตุ๊ลุงตลอด หื้อก๋ำลังใจ๋ตุ๊ลุงตลอด ตุ๊ปี้โอมเน่อ กฤษกร แสงเงินชัยนะ เจริญปอน วัดทุ่งโป่งเนี่ยนะ บ้านหุง อันหลายแก่ เนี่ยก็เหล่ายาวเนาะ ตำบลเหล่ายาว เอา เจริญปอน เวลามีหลายอยู่ อ๋อ ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่ขันแก้ว แม่ไข่แก้วกะ แม่บุญ บ้านสันพระเจ้าแดง แม่บุญนี่ สันพระเจ้าแดง บ้านแม่สุภลักษณ์นะกะเนาะ แม่บุญ เจ้า สันพระเจ้าแดง แม่บุญ สุภลักษณ์นั่นเนาะ สันพระเจ้าแดง ฟังเจ้าแล้วบ่ ฟังเจ้าแล้วบ่ สันพระเจ้าแดงเนาะ แม่บุญ ขอถามหน่อยเนาะ มันอันน่ะตี้อันน่ะน้อยตี้ว่ามีแขนนั่นน่ะ เขาว่ามีตี้ไหน เขาว่ามีกำแล้ว อันน้องอันนี้อะ น้องเจ้าขุน น้องเจ้าขุน มีแขนแล้วกะ เปิ้นกดตั้งแต่เก๊าแขนแล้วมี แล้วเปิ้นสุมาเด้อ เปิ้นใจ๊ตี๋น ก็ตุ๊ลุงก็บ่ได้แก้เสื้อเปิ้นผ่อนะ ปรากฏว่าปุ๊ดตั้งแต่เก๊าพุ้นน่ะ มันมีนี่ มันมีก๋าแขนเสื้อนั่นแหละ ก็ว่าได้ไหนเขาถามตุ๊ลุงว่า เอาน้อยยังมาเก่งฮ้องเพลงเนาะ โอ้ ด้อยตังนึ่ง เด่นตังนึ่งนะ อันเนี้ย ปุโธ่ เปิ้นเก่งอังกฤษด้วยอะ ฟังฮ้องเพลง เพลงกั๋นนี่ ฮ้องเพลงก็ได้ ว่าอู้ก็ม่วน เปิ้นก็มาออกรายก๋าน หันตั๋วจริงเปิ้นน่ะ ตี้ก๋านดอยนางแก้ว แล้วหยังก็ เขียนจื้อ เขียนเสียง ระบายสี ใจ๊ตี๋นหมดเน่อ กิ๋นข้าวกิ๋นน้ำหยังใจ๊ตี๋น แปรงฟันใจ๊ตี๋นหมดอะ นะ เอาตี๋นเป๋นมือ อยู่ลำปางเหรอ อยู่ลำปาง อยู่ลำปาง นะ เอ้า ขอบคุณแม่บุญ ขอบคุณนะแม่ นี่ นี่ วัน ลูกบ่าวมาสมศักดิ์ เปิ้นมาตี้วัดร่องกู่ มาวัดตี้กะ สาธุ สาธุ เปิ้นมาตี้นี่กะ ตี้ต้านพระครูปริยัติชัยวัฒน์กะ เจริญปอน สาธุ กราบไหว้สาเจ้า ต้านตุ๊ลุงยอง อ๋อ แม่หยัง แม่อินทนิล แม่สุน้อยเน่อ อินทนิลเนี่ย เจ้า ปลื้มอกปลื้มใจ๋ดีใจ๋ แต่ว่ามานอนกึ๊ดแต่คืนนี้ โอ้ ลืมถามหาต้านอาจ๋ารย์สุเมธธรรมเสวี เปิ้นก็ไปเนาะ เป๋นองค์ใดวะ โอ้ ไปกะ ไปกะ บ่ได้จักได้ตายได้หนีเปิ้น โอ้ ไปกะ เปิ้นก็ไป แต่ว่าเปิ้น ก็ไปนะ แล้วแต่ว่าอัน เฮาก็ต้องไปฉีดยาวัคซีนโควิด เมื่อวันตี้ 21 เนาะ ดีกะ ดี 22 ก็ไปนะปะ โอ้ เฮาก็หยาบไป โอ้ กูขอไปเต๊อะ ต๋ายก็จ้างมันเต๊อะอี้เนาะ ขอได้ไปหาครูบาอาจ๋ารย์เปิ้นหลายต๋นหลายองค์เต๊อะอี้ โอ้ ปิ๊กมาก็ปื้มอกปื้มใจ๋ โอ้ มานอนกึ๊ดแต่คืนนี้ โอ้ ถ้าอาจ๋ารย์สุเมธองค์ใดบ่ฮู้ บ่ได้ถามหาต้าน โอ้ เปิ้นดัง ดีอกดีใจ๋ตี้ได้โทรร่วมทำบุญไป จะมันเต๊อะอี้ นี่ก็จะโทรเอา ก็จะโทรเอาตางค์ สตางค์เหลือ บ่ โทรบ่ได้เลยปิ๊ก เตียวไปหาร้านก๊าไปเติมบัตรโทรศัพท์ เตียวปิ๊กมานี่มาโทรหาต้านเนี่ย โอ้ โอ้ ดีอกดีใจ๋ หันต้านตุ๊ลุงยอง หันต้านอาจ๋ารย์ พระครู อภิวัฒนวิกรม โอ้ ต้านอาจ๋ารย์สมชาติ มาคบกั๋นหมด สมใจ๋ละ สมใจ๋ละ พระครู ต๋ายก็ตึงเสียดายละ โอ้ ดีใจ๋ขนาด แล้วปิ๊กออกจากวัดพระบาทอุดมไปกี่โมงอะเจ้า ลุกปูนมาก็ประมาณสัก 7 โมงป๋าย หิม 8 โมงนี่กะ เพราะว่ามันได้ฉันเพลไหนเนาะ อัน เพราะว่าต้านพระครูเปิ้นฟังจะมาทำรายงานเนี่ย เรื่องวิทยุเนี่ย เปิ้นหื้อมีเวลาวันเดียวเดียว มันจ๋ำเป๋นต้องมานะ เจ้า เจ้า อัน มันเปิ้นบ่ได้ถ่ายทอดอะหยังนะ มีแต่ต้านอาจ๋ารย์ อันน่ะ เปิ้นนั้น อะหยังก่อ เดี๋ยว อาจ๋ารย์มหาบุญช่วยอะ เป๋นหยัง เปิ้นตัดสัญญาณแล้วกะ ตัดสัญญาณไปแล้ว ก็เลยบ่ได้งี้ แต่ตี้จริงต้านอะมหาบุญช่วยนี่ก็ปะกั๋นละ ปะกั๋น อ้าว ขอบคุณแม่อินทนิลเน่อ สาธุ สาธุ นั่นน่ะตี้อยู่ ดีละ ดีละ 089-955-6506 ต่อโทรกั๋นเข้ามา เจริญปอน นมัสการเจ้า แม่จันสมปะกั๋นแล้ว โอ้ แม่จันสม เอาเมี่ยงไว้ บ่ได้ ไปเป๋นหยังก่อ ตุ้ยสักกำ เม่งมีก่ะ มีก่ะ มันมีหลายคนก็เอามาหื้อนะ เม่งนะ สลีหม่อมจืนอะ ก็อันเขียนซองอะเนาะ เป๋นหยัง เป๋นหยัง แปดซอง เนาะ โอ้ มันมีจัก แปดกำ หลังกาดแม่สาว เป๋นว่าไปจ้อยไว้หั้น 8 โมงเกิ่งไปอย่างนั้นน่ะ มันอยู่ก็บ่ดี มัน เพราะว่า ไปหมดแล้ว อ๋อ ตุ๊ลุงเนี่ยใค่อยู่จ๋นสุดงานแหละ แล้วก็พระครูเปิ้นก็ฮ้อนใจ๋เนาะ ก็เรื่องวิทยุเนี่ย เปิ้นต่อสัญญาหยังเนี่ย ตุ๊ลุงก็มุกกับเปิ้นเนาะ แล้วก็อัน คคสช หยังอะ หยังอะ เจ้า โทรมาติ๊กๆ นี่ แล้ววันเนี้ย เปิ้นสัญญาหื้อแล้ววันนี้ เปิ้นจ๋ำเป๋นต้องมา อ๋อ ก็โชเฟอร์ก็ยำรถมาได้ 15 20 15 20 อะ ฮะ เดี๋ยวถวายตุ๊เจ้า อ่ะ อัน รองเจ้าคณะ รองเจ้าคณะอำเภอไป เอีย อ๋อ ตังแม่ฮ่องสอนอย่างเงี้ยค่ะ เดี๋ยว เป๋นหยัง เป๋นหยัง ก็กิ๋นเมี่ยงบ่ได้กิ๋น โอ้ จับแตะ จับแตะ จับไหว โอ้ อานิสงส์เกิดเนาะ เดี๋ยวไปฮ้องเจ้าหมู่ตี้ลอกเมี่ยงมา ถวายคนเก่า คนเก่า คนเก่า โอ้ ดีแล้ว ดีแล้ว โธ่ เครื่องหมด เป๋นหยัง อ้าว ขอบคุณแม่จันสมเน่อ เสียดาย มณีจักรหลังกาดแม่สาว แต่ว่าผมได้อู้กั๋นดีอะ ได้อู้กั๋นดี เป๋นหยัง เป๋นหยัง เตื้อหน้าก่อน ปี๋หน้าก็ตึงปะกั๋นอยู่เนาะ ก่ำลังจะอู้ มันมีธุระอย่างอื่นนะ สาธุ สาธุ 089-955-6506 เจริญปอน อู้เลย เจริญปอน ไหว้สาเจ้า โยมอยู่ตางใดแม่ แม่หยัง เอาเข้าใก้ๆ ฮะ แม่หยังก่อ เจ้า แม่หยังก่อ อันต้านพระครูเถิงวันเจ้าก่อ เถิงเวลาหิมเตียงแล้วฮะ นี่ก็ว่าบ้านน้องสาวเนี่ยก่อ เฮือนน้องระพีพันธ์เนี่ย มานอนเนี่ยเจ้า อันนั้นเปิ้นไปปฏิบัติธรรมน่ะ เปิ้นไปนอนหั้นเนาะ เจ้า ระพีพันธ์เนี่ยเนาะ พี่ระพีพันธ์ พี่ของงาน เจ้า แม่ก็ มานอนนี่ได้สองคืนแล้วเจ้า แม่ก็มานอนหั้นกะ เจ้า แม่หยังก่อ แม่หยังก่อ แม่มะลิวัลย์ พี่ของงานเจ้า มะลิวัลย์เนาะ พี่ของงาน เจ้า ก็บริ เดี๋ยวนี้ก็ยังบ่ได้ปิ๊กออกมาเจ้า ปิ๊กเดียว บ่ได้ปิ๊กเจ้า เป๋นหยัง จ้วยเปิ้นก่อนเนาะ จ้วยเปิ้นแล้วก่อน เจ้า นอนบ้านโยมแม่มะลิวัลย์น่ะก่ะ ระพีพันธ์เนี่ยเป๋นน้องสาวแล้วเจ้า แต่กะ แต่กะ แต่เจ้า อันตุ๊ลุงเขาก่ำลังหาจะออกรถพอดีรถ แล้วก็หื้อต้านมหาอยู่หั้นกะ เปิ้นถ่ายทอดสดอะ ต้านมหาอันสมชาติอะเนาะ เจ้า อ้าว ขอบคุณแม่ เจ้า ต๋อนตี้เจ้าเขามานี่นะ เปิ้นปิ๊กละ อ๋อ ปิ๊กแล้วกะ โอ้ อ้าว ขอบคุณแม่เน่อ บุญฮักษาเน่อ เจ้า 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 เวลาตุ๊ลุงจบปอดี ศรัทธาเอ้ย โอ้ 001 อ่ะ เดี๋ยว เจริญปอน เจริญปอน สุดท้าย เจ้า ไหว้สาเจ้าตุ๊ลุง แม่นางโอน ท่าเกิด แต่สายสอดแต่เนาะ แม่นางโอน ท่าเกิดเนาะ เมื่อคืนยัง เมื่อคืนก็ฟังเนอะ อันน่ะ เออ ดีกะ เออ เมื่อคืนนี่ โอ้ ร้องก๋องข้าว ดีกว่าตุ๊ลุงกู่ยองอะ ร้องก๋องข้าว เออ ดี พระครูโอน ตุ๊ลุงกู่ยองเนอะ เออ ก็อู่ยองนะกะ ชัดเจนดีเนาะแม่เนาะ เอาละ ขอบคุณเนอะ รายก๋านตุ๊ลุง แจกรางวัลกั๋นเนาะเมื่อคืนเนาะ เออ แจกรางวัลก้า วิทยุก็ เออ มันเสี้ยงหมดละกะ เรียบร้อยหมดละ เจ้า จะเถิงวัดแล้วเนาะ เถิงวัดละ อ้าว ตุ๊ลุงขอทวนสายก่อนเนอะ ก็มีสวรักษ์ ชัยปราการ เออ อันนี้นะ อันแล้วเนาะ รอบตี้สองก็มีสามเณรเอาลักษณ์ ปัญโยนันท์ วัดสันเมิงเนอะ สามเณรเปิ้นก็โทรมาหื้อก๋ำลังใจ๋ แม่จันทร์ศรี สุขา แจ่งหัวลินเนอะ จากเมืองฝาง ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ แม่ขันแก้ว ป่าแดงเนอะ แม่ขันแก้วนี่เปิ้นมีเจ้าภาพ เปิ้นปิ๊นเจ้าภาพเนี่ย อันกระโจมสืบจะต๋าหลวงพ่อตวย แม่ศรีพันธ์ แม่โจ้ สันทรายเนี่ย แม่ศรีพันธ์ ตุ๊ปี้โอมเนี่ย กฤษกร แสงเงินชัย ฝ่ายแดง วัดทุ่งโป่งเนอะ ตำบลเหล่ายาว บ้านโฮ่ง แล้วก็มีแม่บุญ สันพระเจ้าแดง บ้านธิเนาะ แม่อินทนิล แม่สูนน้อยนะ ฝาง แม่อินทนิลก็ไล่ตานกู้ตุ๊นกู้องค์อะ แม่จันสม มณีจักร หลังกาดแม่สาว โอ้ เสียดายเม่ง แม่มะลิวัลย์ พิเคราะห์งานเนาะ แล้วก็แม่นางโอน ท่าเกิด ร้องก๋องข้าว สุดท้าย ตุ๊ลุงก็ขอนำรายก๋านจากลาศรัทธาไปก่อนเนอะ เตื้อหน้าก็ปะกั๋นแถมใหม่เนาะ แล้วก็ค่ำเปิ้นก็มาฟังธรรมตัณหาสามเหง้า ของตุ๊ลุงเชาเนอะ ปางน้ำทุ ยังบ่ได้ติดต่อเปิ้นเตื้อนะ ถ้าว่าเปิ้นมาตุ๊ลุงก็ว่าไปเนาะ วันนี้นี่เป๋นรายก๋านตุ๊ลุงเนาะ สองสถานีมันได้ ปุ้น แม่ขจาร โมเดิร์นเรดิโอ ก็ แล้วก็กับสายโซนใต้นะ ห้วยตองสักเนาะ อู้ผิดอู้ถูกอย่างใดก็ขอสุมาตวยเนอะ มาตกมาแตนเปิ้น ปุธหน้าก็มาฟังรายก๋านของเปิ้นดีๆ นะ อันนี้มาแตนเปิ้นบ่ได้เนาะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นกู้ก้อกู้คนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง